Bhagavad-gita-sāmi Dhamma-dharanam-gita-sāmi Nāgāndharanam-gita-sāmi Arī-bhyādhyā-dhāngāndharanam-gita-sāmi Pesakāma Bezo-gumi-vākni-lūpē Dhandara-chāro-lūpē Abhay-lī-vāgā-lūpē ဒီလိုဘုရားကဘုလားဘာနာတာတက္ကရာမှာဖွင့်ပြရတယ်။ဒီယုတ်ရံတစ်ခုကိုလုံခဲ့တဲ့ညကပြောခဲ့ပြီးအခုတညမှာလည်းပဲအဲ့ဒီဘုရားတရားတန်ခါဘုရားတရားတန်ခါကရဏဂုံတို့မှာကုသိုလ်စွာကြောင့်ပစ္စကံမှာတဘာဝဘေးကလွတ်တဲ့တမ်းတုံးရောက်ဆောင်နာထောင်အောင်အဲ့ဒါအခုယောဂီတို့ တင်းစားတယ်မှာမကြာခဏတွေ့နေတဲ့ဘယင်းနောင်ဆိုတဲ့တရားကြီးအဲ့ဒီတရားကြီးမဆောင်မီကဖြစ်ခဲ့တဲ့ဖြစ်ရကလေးပဲလိုင်းတာယာမျိုးဆိုတာအင်းစိန်ကနေပြီးတော့ဒီမြေကြီးကိုကူးပြီးမှရောက်ဦးစင်းကိုယ်တိုင်လေနဲ့တကြိမ်သွားဖို့ပါတယ်ဦးစင်းလေးတပါးပြီးပါမှဆင်းရဲလို့လူမထွက်ချင်မနဲ့လူထွက်သွားရတယ်အဲ့ဒါပြန်ပြီးတော့ရမ်းခံပြောင်းသွားခေါ်ဦးတယ်ပြီးတော့ဆောင်းနေရင်ဆိုလို့ချင်း အဲ့ဒီမြေကိုဖြတ်တဲ့အခါမှာနင်းနေရာသားကြတော့လေးတွေဟာမှန်းပြီးတော့ပဲလော်ကြရတယ်ရှေ့ဝါးတရက်လောက်မမြင်အောင်အဲ့ကြောင့်မကြာခဏလေးတန်းမှုတွေဖြစ်ပြီးတော့လေးတွေမြုပ်ပြီးတော့သေးကြခြေကြရင်းနေပြီးတော့တခါတော့တမ်းမြေတွင်ရလို့လေးတွေစင်ငှားပြီးတော့လာကြအဲ့သားတယောက်ကတော့ဆယ်နှစ်သားပေါ့တယောက်ကတော့10နှစ်သားလောက် သူတို့တွေကဘုရားတရားတန်ခါတရဏဂုံသုံးပါးရဲ့အကျိုးသွားတွေတရားနာထားဖို့တော့အများနဲ့ဆွေးမြေ့ကြတယ်။ခရီးသွားတဲ့တရဏဂုံသုံးပါးရုပ်ပတ်တဲ့စေကြ။အချင်းကျုပ်ကတော့ညစ်လေကောင်းပါပဲဒီတဲ့စင်းနဲ့တက်ပြီးတော့သူတို့သားမိတော်ရေတဲ့ကိုပြုတ်ကြသွားကြတယ်။၃ယောက်လုံးရေမကူးတက်ဘူး။ပြီးတော့နင်းနေရာကြားရောရေရင်ကိုလည်းဘာမှမမြင်အောင်သေဖို့ပဲရှိပါလေ။သို့တော့ ဖယံတရားတန်ခါတရဏဂုံသုံးပါးကိုဆွေးမြေ့ကြတဲ့သာမိသုံးယောက်လုံးသူတို့ကရေလက်ရုပ်ပတ်တရဇင်နေတာကိုအံ့ဩစရာဘူးလည်းမကူတတ်ဖဲနဲ့ပရမသုဒ္ဓဂမကြီးပေါ့သူ့ကောင်းလေးအပေါ်ပေါ်ပြီးတော့မျောနေကြည်စမ်းတရဏဂုံရဲ့ဆွေးမြေ့ရတဲ့ဘုဘကန်းရောက်ဝန်းသားလိုက်တာငါဖယံတရားတန်ခါတရဏဂုံသုံးပါးဆွေးမြေ့တဲ့အကျိုးပဲငါသားလေးနှစ်ယောက်တော့ ဒီတရဏဂုံတတိမြာလို့ရေးတဲ့ပေးချပြီးချင်းမာရဲ့လို့ငိုမလို့ပြင်းလုံးရှိသေးတယ်။အဲ့ဒီသားလေးနှစ်ယောက်ပါအဲ့လိုပဲကောင်းလေးတွေပေါ်ပြီးတော့သူ့အမေနဲ့ရောက်လာတယ်။နှစ်ယောက်လုံးမသိဘူး။ကြည်စမ်းတရဏဂုံရဲ့ဆွေရင်တက်တယ်။အဲ့ဒါလူအတ္တမသေးတော့တခါဒီဒီမကြီးကဇီးလေးရောင်းစားတဲ့ပုံစံလေးအဲ့ဒါသူ့အချင်းပါတဲ့ငွေတုပ်ဘွားပေါ့ပတ်စံအေးလေးရတခါတည်းပါသွားတော့သားတို့ရေးရမီတို့အ
lo ame pa la de ngwe le do a kong yi de ja twa bi ame do de lo ngat bi chin ma ye bo a lo byo dong chi de de ka ba san ei le ya le po lo po lo myo bi lo tu ru nya yauk la bi da chang ba san ei pa pyan ya di lo da ha au pi da nya da cha swan la tarana kong ye swan la ee swe mye bu lo lo de ဥမာပေးအောင်ကဲယောဂီတို့အိမ်မှာမိချောင်းလေးတွေပလီအိုးနဲ့မထွန်းကြဘူးလားထွန်းကြပါဗျာအဲ့လိုထွန်းတဲ့အခါမှာမိချောင်းလင်းဖို့အတွက်ပလီအိုးကိုအချိန်မှန်အားဖြည့်ဖို့အရေးကြီးတယ်ပလီအိုးတော့အားမဖြည့်ဘဲနဲ့ပြစ်ထားပြီးတော့အားရရလဲရော့ကုန်ခန်းအရေးပေါ်လူချင်းမှမိချောင်းတော့ထွန်းတော့မိလင်းနေလားမလင်းပါဘူးဗျာဟောအစင်းစားဖို့ပဲရွေးဖို့အဲ့လိုမိမလင်းတာပါပရိဘိုးရဲ့အပြစ်လားအာမသွင်းတဲ့လူရဲ့အပြစ်လားအာမသွင်းတဲ့လူရဲ့အပြစ်ပါဗျာအဲ့ဒီတိုင်းပဲဖယံတရားတန်ခါစွန့်ရတတ်ဒီအပြစ်ဝါရှိမြတ်စွာဘုရားဟောကြားခဲ့တဲ့ဓမ္မကန္နာပေါင်း7400အလုံးပါမြတ်စွာဘုရားဖြည့်ကျင့်တော်မူတဲ့နှစ်သိန်းလေးဟောပေါ့လေးပင်ကြီးကဘာတသိန်းပါရမီအားဖြင့်အပြစ်ပါပါသာတို့ပြေတတ်ကဆွဲမြဲဖို့လိုတယ်ဒါကြောင့်ဆွဲမြဲပါတကယ်အကျိုးရှိမဆွမ်းမြဲတဲ့အတွက်ကြောင့်အကျိုးအာနိသင်မရရင်ဩတရဏဂုံမှာတော့အစွမ်းကပြည့်ပြီးသားငါကမဆွမ်းမြဲလို့မထက်တာလို့သိလိုက်ပါအဲ့တော့
ဆွဲမြဲတဲ့အခါလဲအတိတ်ပဲလေးရတော့မမေ့ရဘူးအတိတ်ပဲလေးသိပြီးမှရေပါတယ်လိုက်ဆိုကြဗုဒ္ဓံမြတ်စွာဘုရားကိုတရဏံကိုးကွယ်ရာဟု၍သစ္စာမိသစ္စာမိသိကပါ၏ဓမ္မံဆရာတော်မြတ်ကိုတရဏံကိုးကွယ်ရာဟု၍သစ္စာမိသစ္စာမိသိကပါ၏သံဃံသံဃာတော်မြတ်ကိုတရဏံကိုးကွယ်ရာဟု၍သစ္စာမိသစ္စာမိသိကပါ၏ဒုတိယမိဗုဒ္ဓံတရဏံကိစ္ဆာမိဒုတိယမိဓမ္မံတရဏံကိစ္ဆာမိဒုတိယမိသံဃံတရဏံကိစ္ဆာမိတတိယမိဗုဒ္ဓံတရဏံကိစ္ဆာမိတတိယမိဓမ္မံတရဏံကိစ္ဆာမိတတိယမိသံဃံတရဏံကိစ္ဆာမိတတိယမိဗုဒ္ဓံတရဏံကိစ္ဆာမိတတိယမိဓမ္မံတရဏံကိစ္ဆာမိတတိယမိသံဃံတရဏံကိစ္ဆာမိတရဏဂမနံပရိပုဏံသမာဓိပါရှင်ဗျာဆိုကြပါဏတိပါဒာသမာဓိပါဒာအောက်ချပြီးတော့ကာမိတုမိစ္ဆာသာရအကြောင်းတွေးခေါ်လေးပေါ့နည်းနည်းနားထောင်အောင်ကာမိတုမိစ္ဆာသာရကံဆိုတာသရဏက်ကတော့ကာမဂုံတို့နဲ့မှားယွင်းစွာကျင့်ခြင်းအတိဘယ်နဲ့အနေနဲ့ဆိုတော့အသူရပါဤသားများများကိုပြင်မာဖြစ်စီခြင်းဒီလိုအတိဘယ်ဖြစ်တယ်အဒီအကြောင်းလေးလည်းမြန်မာတို့အသက်ထဲမှာသင်ရေးထားပါတယ်အဲ့ဒီမှာမသွာလာကောင်းသောမပြင်းမာကောင်းသောအမျိုးသမီးအယောက်၂၀ဆိုပြီးတော့အဲ့ဒီမှာသူသူကြကြအသေးပဲတကူကအီအိမ်အောင်ရှိပြီးသားအမျိုးသမီးပေါ့ဒါအိုးတွေပေါ့အိမ်အောင်မရှိသေးတဲ့ဟာကအပြူတွေပေါ့အဲ့ဒါဘယ်သူ့ကိုမှမပြင်းမာရဒါလူငယ်များသိဖို့လူငယ်များအနေနဲ့သိထားတာကဟာသူများမရတာမပြင်းမာကောင်းတာဆိုပြီးတော့ဆိုကြစို့မိန်းကလေးအပြူတရားနဲ့ကိုရေးစားဖြစ်တယ်မင်းကလေးကမလူမနဲ့ဆိုတော့ကို့လူဆန္ဒလာရပြီးတော့တိုက်ရောတဲ့ခါမှာကိုကသူ့ကံမှာအရာယူလိုက်တဲ့ပေါ့အဲ့ဒါဆိုရင်လူငယ်တွေစိတ်ထဲမှာဒါကာမတုမိစ္ဆာတရားမဖြစ်ဘူးလို့ထင်တယ်ဖြစ်တယ်လို့မှတ်လိုက်သူများမရမှာမဟုတ်ဘူးသူမသမီးပြို့ကိုမယူဘဲနဲ့မဖြစ်စေရအောင်ကာမမရှိပါဘူးတရားဝင်လက်ခံပြီးမှသာလျင်ဒီကာမရှိပါတယ်ဒါကြောင့်အဲ့ဒီကံကိုလည်းလူလူများမှာထင်ရမင်းကလေးကမသိတတ်တဲ့အတွက်ကြောင့်အခွင့်အရေးပေးတောင်းမြင့်မြတ်တဲ့ယောက်ျားမြတ်ဆိုတာမရှိပါဘူး။ထိမ့်သိမ့်ရတယ်။ဒါလေးတို့ကာလာသားတွေသိထားစေချင်တယ်။အဲဒုညမရဖြစ်စီကပြောစရာမရှိဘူး။ဒီနေရာမှာထူးခြားတဲ့တကူကအဲ့လိုအပြူမင်းကလေးကိုဖြစ်စီရင်ဖြစ်စီတဲ့ယောက်ျားလေးမှသာကာမုဒ္ဒုစ္စာသာရကံပြက်အပြူမင်းကလေးမှအပြီးကံမပြက်ဘူး။သူ့မှာကကာမပိုင်းမရှိလို့ဒါမဲ့လို့ပစ္စကမှာအရှက်တကွအကျိုးနဲ့ဖြစ်ပြီးတော့မိမသက်သာအများကြီးကြတော့ပါလေလုံးဝမလဲရောက်တင်ပါဘူး။အိုးမိမတွေဆိုရင်တော့ကျူးလွန်တဲ့မိမရောကျူးလွန်ခံတဲ့မိမရောကျူးလွန်တဲ့ယောက်ျား၂ယောက်လို့ဒီကံဝိသမိစ္ဆာသာကံရင်ပျက်စီးပါတယ်အပေကျမ်းမဲ့ကံဖြစ်တယ်လို့သိထားပါဘူး။အဲ့တော့ဒီအကြောင်းလေးလည်းဦးသိန်းအခုမြန်မာတို့အသက်ထဲမှာအတွေ့အော်လေးဖြစ်ရေးထားပါပါ။တကယ်တော့ဒါဟာစိတ်ရဲ့အလူလမ်းမှုတစ်ခုပါပဲ။သက္ကနနာတာယမှုအတွက်နဲ့သံသရာတယောက်ခမ်းမန်းဟာတွေအတွက်ကြည့်မတန်ပါဘူးဟုတ်လားချမ်းသာတဲ့ဘက်ဆင်းရဲတဲ့ဘက်ကကာမမိစ္ဆာတရကောင်ဟိုတဲ့အဲ့လိုဥမာပေးလိုက်ချင်ပါတယ်သက္ကနတာတာယမှုတာဒါခဏလေးပါဒါချမ်းသာတဲ့ဘက်သားလေးပေါ့သံသရာတယောက်ခမ်းမှာတဲ့ဘက်ကအကြာကြီးပဲဘယ်လိုတွေခမ်းရတယ်အဲ့ထမှာဦးဇင်းအရှင်အာနန္ဒအကြောင်းရေးထားတာမြတ်စွာဘုရားရဲ့ညီတော်နုစဉ်ဘဝတော်မကောင်းတဲ့မိစ္ဆာတွေနဲ့ပေါင်းမပြီးတော့သူများမရတဲ့ဖြစ်စည်းခဲ့ပူတဲ့ဘဝတစ်ခုအဲဒီဘဝကဆုတည်မနေဒေလုံတော့အစဉ်နဲ့ဆိုရင်တော့နောက်ဘဝမှာတော့တထေတာဘဝဖြစ်သေးတယ်အခြားကုသိုလ်တွေရှိလို့အဲဒီတထေတာဘဝကဒေမှာ
ကာမတုအာဟုတုတွေပြန်ပေါ်ပြီးတော့ရောယောဝါငရဲ့နှစ်ပေါင်းသိမ့်နဲ့ချခံရငရဲကလို့တဲ့ခံမလဲသူများများပြည့်စည်ခဲ့တဲ့အတွက်ကြောင့်သူဒီဘာဖြစ်တယ်လဲဆိုပထမဆုံးစိတ်ကြီးတဲ့ကောင်သွားဖြစ်စိတ်ကြီးတော့ဖြစ်ပါရဲ့သို့တော့သူများများပြည့်စည်ခဲ့တဲ့အာဟုတုကံကြောင့်တင်းခုတ်ခံရတယ်အထုခံရတယ်ပေါ့ဒီတော့အချိမို့မမဟုတ်ကြီးပေါ့အဲ့ဒီဘွားကပြီးတော့နွားသွားဖြစ်နာနှစ်ထီးပဲသို့တော့ကြည်စမ်းကာမတုအကုသိုလ်ကဘယ်လောက်ကြောက်เสียရကောင်းနွားတိဖြစ်တာတောင်မှခုလေသမားနေပြီးသားထုဖြစ်တာပဲနှစ်သုံးမထောင်အထုခံအဲ့ဒါဟာသူများများဖြစ်စေခဲ့တဲ့ကံတည်းဒါကြောင့်ကုဘဝမှာနှစ်ထီးတွေအော်ဟင်းပြီးတော့ခါတဲ့အထုခံနဲ့ပြင်မှတ်လိုက်အာဒီကောင်တဲ့ယင်ဘဝကသူများများတွေဖြစ်စေခဲ့လို့ခံရပြီလို့သိလိုက်တာအကျိုးဆက်တာတခဏတာဘာရန်ကိုခံလိုက်ရတာအဲ့ဒီဘဝကတခါပြီးတော့မြောက်သွားဖြစ်တယ်မြောက်ကြီးပဲအဲ့လိုဆရာတော်မြောက်ကြီးဆိုရင်လည်းသူ့ကိုတင်းကုန်မဲ့လို့မရှိတော့ဘူးချင်းတယ်မထင်တဲ့အပြည့်တဲ့လို့အာဟုတုကသိကြဖို့ကောင်းတယ်သူ့ကိုတင်းကုန်မဲ့လို့မရှိတော့တော်ရရမြောက်ဆိုတော့သူ့အဖေမြောက်ကြီးကိုယ်တိုင်ကသူ့ရဲ့အစီအလို့ကိုက်ဖောက်ထုတ်တယ်ရှင်စံဘလောက်အဖြစ်ဆိုးလဲအာဟုတုကကြောက်လို့မလုပ်ဘူးအဲ့ဘောကဆုတိမနေသေးလို့များတော့လူတော့လာဖြစ်ပါရဲ့ယောက်ျားအင်္ဂါမိန်းမအင်္ဂါနှစ်ခုလုံးမပါတဲ့နှစ်ပုံးပန်းတို့ကြီးသွားဖြစ်တယ်ဘလောက်ကြောက်เสียချစ်เสียကောင်းတယ်လေဒီကံလိုက်ဒုက္ခပေးတယ်အဲဝါကိုသုတေမဏိသီလွန်ပြန်တော့မှဦးဇနုဒုဇာမင်းသမီးဆိုပြီးတော့မင်းသမီးသွားဖြစ်တတိသမီးပေါ့အဲဘယင်းရဲ့သမီးတော့အဲဝါကသေးမှတခါဦးဇနုကြံမဲ့သမီးဘဝ၄ချိန်လောက်သွားဖြစ်နောက်ဇဝနနှစ်တိုက်နှစ်မျိုးဘဝတစ်ချိန်ပြီးအဲ့ဒီအားမှအကုန်ပြီးမှယောက်ျားဘဝပြန်ရဆိုလိုတာကဒီကံကျူးလွန်တဲ့ပုဂ္ဂိုလ်တွေကယောက်ျားဘဝကိုပြန်ရဖို့အင်မတန်ဝေးပါပြီလို့ပြီးတာဒါကြောင့်မိမိတို့ရဲ့ယောက်ျားဘဝကိုအမြဲတမ်းကြားကြင်ပါလေဆိုရင်ညွညွန်ပေးနေရဟုတ်လားယောက်ျားဟာညွညွန်ကိုဆေးပြီးသွားရင်ဒီညွညွန်နဲ့ဘလို့မှပြန်မဆင်းသလိုပဲတဲ့ကာမတုကံကြီးကိုတတိထားပြီးတော့ကြောင်းကျင်ကြပါလို့ဦးဇင်းတို့ကအတိပေးလိုပါတယ်ဦးဇင်းမှာတရားတော်မှာတို့အတိပေးကြရတယ်အများကြီးရှိတို့တော့အချိန်ကနည်းတယ်နောက်ဦးဇင်းအတန်လည်းဖြေးချနေရပါတယ်ဒါကြောင့်ရာသီနဲ့အချိန်လေးမှအရေးကြီးဆုံးစရိထုတ်တို့ပြောပါတယ်ကဲတာတိပြီးတော့မြန်မာလူတီလာကိုလိုက်ဆိုလိုက်သူတကူတတ်ချင်းမှာသူတကူတတ်ချင်းမှာကြောင်းကျင်ပါ၏ကြောင်းကျင်ပါ၏သူတို့ဘာပစ္စည်းဥစ္စာများကိုသူတို့ဘာပစ္စည်းဥစ္စာများမတရားရယူခြင်းမှာမတရားရယူခြင်းမှာကြောင်းကျင်ပါ၏ကြောင်းကျင်ပါ၏သူတို့ဘာသံမြများကိုသူတို့ဘာသံမြများကိုကျင်မာဖြစ်စီခြင်းမှာကျင်မာဖြစ်စီခြင်းမှာကြောင်းကျင်ပါ၏လေညာပြောဆိုခြင်းမှာလေညာပြောဆိုခြင်းမှာကြောင်းခြင်းမာဤကိုမူရေစေဝါတို့ကိုတောက်စားသုံးဆွဲခြင်းမှာကြောင်းခြင်းမာဤကိုဤတရဏိနာတာပင်ငါဒီလန်သာတို့ကံကတ္တဝဓမ္မပမာဒီနာသံပါတိထာသမ္မာမန္တိပါဗျာတရားဝစာကြရအောင်ဒီနေ့ခေါနမန်ရက်ွက်မိသားစုများဤဒါ၃ညဒီနေ့ညဒီမှာတော့ဒီမတ်တက်မှာတော့နှုတ်ဆက်ပွဲညပေါ့အဲမနေ့ပြန်လာရှိပြီးသားမှာဆက်လက်ပြီးတော့ဟောကြားပါမယ်ဆက်ဆံမှုရှိအောင်ဒီတရားလေးကိုတော့ဦးဇင်ပထမညကဟောခဲ့တဲ့ပိတ္တတကလူပေါ့ယောဂီတို့မှာပါရမီကရှိပြီးသားပါဒီလိုတတရားပရမတရားကိုနှစ်သက်စွာနာယူပြီးနှစ်သက်နေပြီဆိုရဝမ်းသာပါအဲ့ဒါပါရမီရှိလို့ဒီလိုတရားကိုနားကျင်တာပါရမီမရှိဒီလိုတစ္ဆာတရားကိုစိတ်ကဝင်သာဘူးဒါကြောင့်မိမိမှာပါရမီရှိပြီးသားလို့ပဲသိတာအနည်းနဲ့အများပဲပွားတယ်ဒါကြောင့်ရမယ်နဲ့တရားလေးရတော့အောင်ဦးဇင်းဒီမှာပေါ်သားမှာဟောမယ့်ရှင်းညာကိုတော့မပြတ်မပွက်လိုက်ပြီးတော့နာယူပါလို့တကယ်မြင့်တာအပြင်နဲ့တိုက်တွန်းပါလေ။ဒီနေ့ယောဂီများတွေဆက်လက်နာကြရမှာကဝိပဿနာတရားနာကြရှိပွားကြလဲဆိုတာအစွဲမှန်သမျှပျောက်ဖို့အစွဲဆိုတာတဏှာလောဘကိုဖြောတာပါ။ဒီအစွဲတွေပျောက်ဖို့အတွက်ဝိပဿနာတရားတွေနာကြကြတယ်ရှိပွားကြတယ်။သို့တော်တချို့ကအစွဲတွေမပြုတ်ဘူးတဲ့ပိုများလာတယ်ဒီတော့မဖြစ်ဘူးဒီကြောင့်ဦးဇင်း
Tengah gua malah nenek orang jauh bule lu, mana ni? Di mana tak jauh lah, boh. Jiji dek celi pan. Acheh jauh garo. Tahu gula baga tak kemaji dia. Udin jauh mai, yang dapat bahu dua, yang kan dari yang kemaji. Dua ini nua tambah tak akal. Tak jauh dari jeda mah dua orang no, dua jami ni, jadi ni aja. Tiada sesiapa ni nampak. Ayeh dah jauh dari cima, tu nenek ti. Tiada dari mahve. เดี๋ยวสิว่าเราไปด้วยเลยโยกีจะทำยามยาฮะดีอายะจะกันนั่งอยู่เนาะแต่สิเดียร์ดิพี่เนี่ยจ้าเลยซาลุสุนเจียจ้าปีจ้าอ่ะไปเลี้ยงบุญมาบาร์ดที่จ้าดิพ่อพี่อ่ะดูโลกาอีกอย่างมาอีกบุตรเนี่ยบีโร่ทำยามบีโร่ต้องขันยาจุดอ่ะโยกีมีบุตรดำมาบ้างแต่สิเดียร์สุราฮะมาชอบบ้าง ตัวก็ยกอยู่ตัวเดียวสุดาตาบุรุษคนเลยข้ามันติดลูกบ่ได้เส้นลูกตัวตัวที่ตั้งเข้าเดียวสุดาเนี่ยมันตั้งเสียบ่ตัวเย่อากูดูการจังตัวเย่ยกขานาอีกว่าช่วงเดียวเจ้าเสียอีกเช่นป่ะเนี่ยแต่ในบัดดาลูกคนเดียวน้องมาอีสูตรสุดาเดียร์ใครอุศนันดมิลียาไม่คนตะกุดูพินาดูไม่ไล่ได้ก็ที่ไม่คนเดียว บูดาบาดาเรนตีดีโลกุดีมาตะคาร์เรเทพชีไลต์แต่ที่ไม่รู้เรื่องจีรุติมาเลยที่เราไม่คุ้นเรื่องนี้เลยส่วนใหญ่ตัวมาตาปาดายเนี่ยประเทศเนี่ยมีมาตัวอีโคลีสีนี่โลกที่ไม่คุ้นไม่ได้ตัวอย่างนั้นเลยเว้ยฮัลโหลมีมีเยี่ยนนะมามีเช่นนั้นนะสีเนี่ยคุณเดียวว่าเนี่ยเรื่องมามีไหนมาเลยกูเรียนเราไม่จริงเลยสายอยู่ในยีบีโรดีส่วนมาหลังชาติพ่อคุณเดียวอารมณ์ตัวแบบพิเศษว่า ไอ้ที่ไม่คุ้นกับบาลีสุดหรอตัวอะไรที่เต็งวิเยดามาเสียรู้เหรอวิปัสสนาสัตว์ตัวนี้เราหน้าท้าผู้บาลีเด็กผู้นี้ชิจูมีเนี่ยพี่รองตัวไม่จริงอะไรไอ้ที่มาเสียรู้ท่าอะไรก็เด็กอากูชื่อไหนสังฆามันเด็กลูกเดียวว่าชื่อไหนสังฆามันเนี่ยมาดีนับว่านับยิ่งสูงเลยเว้ยดีชื่อไหนสังฆามันเนี่ยมาพับเสียเลยจ้าเรามาจะสักกันมาไม่รู้ไม่อยากบุลูข้อเกี่ยวอะไรถ้าเราเดาถึงข้อเกี่ยว สุดท้ายก็ยกเลิกเพียงแต่ลูกจุดเดียวดีบีเองแต่บ่มาไม่ยอมเป็นไงเอ็มมาคนนี้เนี่ยเดี๋ยวสุดาลูกว่ามาหูได้จะเอ็มมาเสียมจ้าเลยแต่สักการณ์ไม่รู้ไม่ยอมคนนี้สุดาเราเวียวอะไรส่วนเนี่ยตัวไม่ได้ละแต่ชุบแต่ส่วนเดียวมันตีน้อยได้ขามาเอ็มมาลาบีโดได้ชุบอัตนาเนี่ยลูกยาเลยก็เอ็มปูยาเลยได้ชุบช่างหันยาเลยได้ชุบอปูเนี่ยเนี่ยเปรี้ยว อะไรบาบิลูไปได้เลยอะไรมีกุมเมียวะแต่แกส่วนเด็กบีบีนับว่าได้ยอดลูกสิอปูนั่นเองเนาะอัตตาเนี่ยบาลูลาบีได้เลยไอ้ดอกอัพชีก้าอะไรอปูนั่นเนี่ยบีได้อัตตาเนี่ยบีได้สุดาแต่ชาบัวไม่ยอมไปเนี่ยชาคาลามาลาบีได้โมบุแต่ชาบัวยอมพิซาบัวกาลาบีได้วะแต่ส่วนไอ้อปูนั่นบีได้อัตตาบีได้โมกุฮา เป็นคนยากเลยสุดคุกยอดเลยยิ่งจะเป็นยากเลยเป็นคนเลยที่จะทำแบบนี้ไอ้ยาสกัดเป็นสิ่งที่ยากที่สุดแต่ตัวสุดที่คุกจะอารมณ์ชีลมัวตัวตุ้งชีเดียจังตัวอันนี้เป็นสิ่งที่ลูกอดีตเป็นเด็กนี่เนี่ยปูนั่นเป็นสิ่งที่บาดเลยแต่อารมณ์บูดูจะมาผูกบาดแต่ตอนนี้จะทำแบบนี้คุ้มเสียบอ่ะดีหรอ ไอ้เด็กก็มาอยู่กูมาคงสู้ว่าเด็กอายุเกี่ยวกับมาอยู่อันนี้เป็นเลยเด็กคนนี้ไอ้เด็กตัวชั่วตัวจ้าเจ้าหน้าก็อุ้งหิ้วจ้ารอเด็กที่รอไม่ใช่หน้ากันงาซวยเนาะเด็กงานเด็กที่เด็กที่อยู่ที่ไหนอยู่บ่ดีซวยดีเจ้าผู้งาซวยดีเจ้าผู้วิบัติหน้าเดียนเดียนตัวชิบวังกามาเดียนตัวไทยงามาบาบิลูดีบุบุริฮะ ที่เดียวว่ายาวจะอะไรเลยพยายามติดติดเนี่ยยกอยู่ติดติดเนี่ยที่เดียวมันน่ามีเด็กพวกนี้สิพยายามพิจารณาเองมันทำอะไรที่ติดติดเลยวะพวกนี้ก็พิจารณาไปเลยวะแต่ก็มาอีเดียมาอ้ามาเท่าเก่งอ่ะวิบัติหน้าเดียมาชิวว่ามันน่าจะเก่งอ่ะที่ยกอยู่ฮะอาชีพเลยสุดเลยสวยแต่การที่ที่หลังนี้เดี๋ยวช่อง สั่นนี่เด้อเนาะงาสวยแต่นาสวยแล้วเด็กที่สวยแล้วบอกไอ้เด็กงาสวยแล้วแต่ช่างสั่นนี่เด้อที่ยกอยู่ฮะ
เตยานาပြီးတော့ရှုပွားတဲ့အခါကျမှတရားစစ်တရားမှန်လည်းမရတော့ငါဇွဲလန်ကြီးမပြုတ်သည့်အပြင်ဆရာဇွဲကျောင်းဇွဲကြီးတာဇွဲဆိုတဲ့လန်ကြီး၃ကျောင်းထပ်ဆိုင်လန်၄ကျောင်းဖြစ်တယ်အဲ့ဒါကြောင့်ပါတရားမှမရတဲ့အပြင်ကြိတ်တာပုံရောက်လာပါဒါကြောင့်ယောဂီတို့ကလည်းတွေးခေါ်တခုမြစ်တာအပြင်ပြေးပြားစေဘာလို့မှမဆွဲပါနဲ့ ကိုယ်ကိုယ်ပြောမယ်မိမိခန္ဓာကိုယ်ကိုမဆွဲနဲ့မဆွဲတဲ့အခြင်းဟာချမ်းသာတဲ့အခြေပဲအဆွဲမှလည်းမကောင်းဘူးဒါဝင်ပြီးတော့သစ္စာ၄ပါးနဲ့တွေ့ပြမယ်အဲ့တော့ကဲတခါတည်းပြောကြပါဦးပြီးတော့မှဒုက္ခကိုဆဲအောင်ဒီဆွဲဟာဘုရားတို့ယောဂီတို့ဘယ်လောက်ဒုက္ခပေးတယ်လဲဒီဆွဲကိုသစ္စာ၄ပါးနဲ့ဖွဲ့ပြအောင်ဒီတော့သစ္စာ၄ပါးကိုဥစ္စာက ဟိုကလေးလေးတွေကသာနားလဲအောင်မြန်မာစကားနဲ့ဟောပြမယ်ယောဂီတို့ဒုက္ခသမုဒယနိရောဓမဂ္ဂတိပဲဆိုင်ပေါ်ဒါတွေကဝိပဿနာနာနေကြနာရင်တဲ့ပုဂ္ဂိုလ်တွေမှသိတာသူတို့သိတာလည်းပဲတကယ်နဲ့နဲ့နဲ့အဓိပ္ပာယ်နဲ့သိတာတော့နည်းပါတယ်ဒါဆိုရင်ဒီသစ္စာ၄ပါးကိုကျင့်စဉ်မှာပါတဲ့နာမည်နဲ့ပြောအောင်ဒီနာမည်ကိုပြောရင်ဒီသစ္စာကိုသူဟာ ပညာနဲ့တခါတည်းသိပြီးသားဖြစ်သွားပြီကျက်တူကြီးတကောင်သင်္ဇူသင်္ညာသိမဟုတ်တော့ကျက်တူကြီးလည်းယောဂီများဒုက္ခသစ္စာသမုဒယသစ္စာနိရောဓသစ္စာမဂ္ဂသစ္စာသင်ပြီးကျက်တူကြီးကမကြောက်ဘူးလားသာပါပါဗျာတိုးတော်သူတကယ်ကျင့်တယ်ကျင့်တာပါဘူးအဲ့ဒါကျက်တူကြီးဒီကိုသင်္ညာသိကိုပညာသိရာဒီလိုမဟုတ်ဘူးတကယ်ကိုသိပါအခုတော့အဲ့ဒီသစ္စာ၄ပါးကိုဦးဇုံနှမျိုးစီခွဲမှာပေါ့လောကီသစ္စာနဲ့လောကဓ
มาลูจีนเลยยังเชียงนาดีลูจีนเลยยังเชียงนาดีที่สาลีบังปีตัวอะไรเชียงเดียวเลยลูจีนเนี่ยสุดาตมุริยาเดชาฮะอ่ะลูตีมาเยอะกี่ลูเดชาวจีนเนี่ยดีตัวละลูจีนน่ะบาดเดชาบาหูลูจีนลูจีนตมุริยาเดชาลูตีเลยจะน่าเลยอ่ะลูลูจีนเสียบีแต่เกี่ยเสียน่ะเยอะกี่ลู แต่กูเสียนะแต่อุมาลิบอยู่บ่ลงตัวแต่บ่าวยืดเนี่ยบอยอยู่ดูอีกทีมาอาดูมาเด็กกูชาตัวเลยอันนี้อาดูมาเป็นตัวเนี่ยเลยมีชิคเกนเมียนดูเลยแล้วแต่มีจันทร์มียาสวยงามจริงๆไม่สวยยกิมยาโมจีปูสวยปีรอมเสียอยู่ละเสียอะไรเสีย เออที่สานะมีจีเวเนอปอยันจีเมสุยพาลูเซียเลสุโรอาดีบิโดรุสวยมิวเวพยาดีบิโดรตาดีบิโดตมีดีบิโดขึ้นมาเวพยาเซียมาโบแต่ก็อายะสถานะพีดาแต่ก็อดีตนะพีดาโบกูแต่ก็อดีตเนี่ยสวยมากอดีตโตกาโตนาดีจีบิโดปูสวยโตกาอย่างเซียราฮะลูจินลูปาพิลูอีลูจินเนี่ยสุราแต่นานเนี่ยสวยนี่ลูลูบิโดรา อะไรพวกเขามาชิคเนี่ยแต่นานเนี่ยสวยลูกแม่รู้มัวอะไรมาละอีด้าจังลูจีนเสียเลยสุดาไม่ได้ยาวละถ้าจังป้ามาไม่ลูจีนเนี่ยแต่ช้าขนาดอาตาดามีขนาดกูไม่ลูจีมาเนี่ยมันจะด่าลูดีขนาดอีสองจังเนี่ยอยู่ตัวเขาอะไรเชียงนาเรนนี่ถ้าจังลูจีนเสียเลยลูจีนน่ากันตัวมุริยาเดชาเสียราดาบาเดชาเด็กขนาดเดชาถ้าจัง ตัวมุริยันติสาจังตัวข้าพี่เด็กด่ากับบาลีสังติสาสังก์ยามาลูกยูรูลูจีนเสียเลยลูจีนบาปเสียเลยแต่เกี่ยวกับเสียนะยกิโลบาลาวดีเสียเดลเลยไม่ยอมเสียบาลาวดีเสียเลยน่าทำดูดีนะเลือดดีดีอยู่โอ้ดูยกิโลดำดีจังบ่าวโอ้ลูจีนอะไรยาลูจีนวันนี้ตาดีดีพี่ลูกบอกเลยยินดีบาลีบุคคลลู อะไรอาการมาเลยยกิโลอะไรลูไม่มีลูจีนอะไรอาญาเรียกมาเลยยกิโลเราวันอะไรยัยช่างอาลูจีนเนี่ยพยายามมาบุษย์เสียพยายามบาดเจ็บเสียมันดูลบาจีนเสียนี่อะไรบูลาวเนี่ยโอรากามาดิกามาโอรากา
ဒီကိလေသာ၁၀ပါးကိုတန်ကိလေသာတန်ကိလေသီကဘူပန်စေတဲ့နှိစ္စတတ်တရားမင်းတို့လောဘဒေါသမောဟတရားတွေမြတ်အကောင်းမထင်နဲ့ဘူပန်စေတတ်တယ်နှိစ္စတတ်တယ်ဘလောက်ဒီဘူပန်တော့ဘလောက်ဒီနှိစ္စတတ်အတ္တသေးသည်အတိဘူပန်စေတယ်အတ္တသေးသည်အတိနှိစ္စတယ်ယုံမဟုတ်ဗျာပြောမယ်လားဆက်နောက်ခုတော့ပြောမှာဘူးယုံတော့အောင်ပထမတစ်ခုမြတ်မာဘိယအကြောင်းလေးစပြော ဘုဒ္ဓမန္တလေးမှာသာသနာ့ဘုရားစိမ်းမရက်ွက်ထဲကတက္ကမကြီးတယောက်ပေါ့အဲ့တော့ကကြောက်စိမ့်နေဖြစ်စားတဲ့ခေတ်ပြုတ်ကြတာကကြောက်စိမ့်သွားကျွေးနေတဲ့သိန်းကျော်တန်ဒီတော့သိန်းကဒါတန်ဖို့ရှိတာဟုတ်သိန်းထီပဲရှိသေးတယ်လူကျင်တာအကုန်ဝန်ထမ်းနဲ့ဖြစ်ပေါ်တဲ့သိန်းဆိုအဲ့သိန်းကျော်တန်လောက်ကြောက်တလုံးအောင်တော့မရတာကိုဖုံးဆက်လိုက်တယ်ဒီမှာကြီးဝန်တာတော့ပီတိဖြစ်တော့ ငါတော့သိမ်းကြော်တယ်ကြောက်ကြည့်အောင်ပြီဟောအဲ့ဒီဖုံးလဲနားထောင်ပြီးတော့အမျိုးသမီးဝမ်းတောင်လုံးဆုပ်ပြီးတော့အဲ့ဒီနေရာမှာတင်ပုံလည်းလဲကြပြီးတော့သိခဲ့ရတယ်ခြေစမ်းရောက်ပြီရောက်ပြီတော့ဖြစ်တယ်လို့လူကြီးနာရတာလောဘနဲ့သိမ့်ပတ်ရတာဟာချမ်းသာလားဆင်းရဲလားဆင်းရဲပါဗျာအေးချမ်းသာရင်မသေးအောင်အခုဆင်းရဲလို့သေးတာဘာဖြစ်လို့သေးတာဆင်းရဲလို့သေးတာပါဗျာဒါကြောင့်လောဘဟာ ဒီဒါပဲဒါကြောင့်လောဘဟာယောဂီတို့ဆင်းရဲလာချမ်းသာလားဆင်းရဲပါဗျာဆင်းရဲဗျာအဲ့ဒီလောဘကြောင့်ဆင်းရဲပြီးတာဒါကတခုနောက်တစ်ခုကတော့ဦးဇင်းကစာအမျိုးဆုံးပတ်တော်ဒီဟာတော့ဟာသာစာဦးထရရဟာဆရာတော်ကလည်းဝိပဿနာတရားဟောတာဟာသာစာဦးပြောနေရတယ်မဟုတ်ဘူးယောဂီအတုံးချတတ်ရင်အစိတ်ကတောင်မှဆေးဖြစ်တယ်ကဲ မွေပွေးစိတ်တွေမွေရောက်စိတ်တွေထုတ်ပြီးတော့မွေစည်းပြန်မဖော်ဘူးလားဟောပါတယ်ဗျာအဲ့ဒါဥမာပေးလိုက်ဒီတိုင်းပဲယောဂီကအတုံးချတတ်ရင်ဟာသားကလည်းတရားပဲယောဂီကအချက်ဝတ္ထုကလည်းတရားဘူးစံအကုန်ဖတ်တယ်အခုကြည့်နော်ဒီစာအုပ်ကအမေရိကန်ပြည်ထောင်စုကတကယ်ချေဟာသားတွေကြောင့်ရေးထားတာဘူးစံကတရားနဲ့မြင်တယ်ဒီတော့သူစာအုပ်ထဲတဲ့စပြောအောင်အဲ့မှာ အင်မတန်မှဗီလီယံပေါင်းများစွာကျေွားတဲ့အမေရိကန်တတိယတယောက်ရှိအတူမှနှလုံးရောပါရှိဒါကြောင့်ဆရာဝန်တယောက်ကိုဒေါ်လာများစွာပေးပြီးတော့အမြဲတမ်းအိမ်မှာငှားတာရုပ်ရှင်ကြားဖို့တဲ့အတိုင်းပဲနှလုံးရောပါတယ်များဟာဝမ်းသာစရာဝမ်းနေစရာတရင်တစ်ခုခုကြားရရင်နှလုံးရက်ပြီးပေးရဆိုတာရှိတယ်မို့လားရှိပါတယ်ရှိတယ် အဲ့ဒါလေးကိုသင်ပြအောင်ဆေးပညာရဲ့သဘောတရားရဲ့သဘောနှစ်ခုလုံးသင်ပြအဲ့တော့တခါတော့အဲ့ဒီတစ်သေးကြီးဟာထီပေါက်တယ်သူတို့မှရှိတဲ့ထီဆိုတော့ဒေါ်လာနှံပေါင်းများစွာရဝန်သားပြတဲ့ရင်ဆိုတော့သားသမီးတွေကငါတို့ဘယ်ကိုတန်းပြောလိုက်ရင်ဝန်သားလို့ဆိုပြီးတော့သေးလိမ့်မယ်ပြီးတော့တို့ဆရာဝန်ကြီးအရင်ပြောမယ်ဆရာဝန်ကိုတို့တို့တွေခေါ်ပြောတယ်ဆရာဝန်ဒီတိုင်းမယ်ဒေါက်တာအဲ့ဒါ အဖေကိုအချိန်ကြီးယောဂအချိန်ကြီးကောင်းတဲ့အချိန်လေးမှာပြောပြပါအိစိတ်ချအဲ့ဒါဆရာဝန်နဲ့အချိန်ယူရတယ်တတိယကျမ်းမာကြီးအကုန်စစ်ဆေးပြီးတော့နှလုံးလေးပါးတွေကလည်းပုံမှန်ဖြစ်ပြီဆိုမှအဲ့တတိယကြီးကျွန်တော်တတိယကြီးကိုဝမ်းသာစရာတတိယတစ်ခုပြောစရာရှိပါတယ်တတိယကြီးစိတ်ကိုခံခံထားပါအားရပါတယ်ပြောပါရဲ့ဟိုအေးဆေးပါပါတတိယကြီးရဲ့ခမည်းကခြေပေါက်တယ်ဒေါ်လာ 3000 တကယ်ပါတတိယဘာဖြစ်ပါအောင်ဒါဝန်သားစရာပေါ်တဲ့ကျွန်တော်ဘာဖြစ်ပါဘူးတဲ့ဒါမှမဟုတ်ကျွန်တော်စုချအောင်ပါဗျာတဲ့ကျွန်တော်ရဲ့ဟုတ်လားဒေါ်လာ 3000 ပေါင်းတပုံးတောက်တာယူလိုက်ပါအဲ့လိုလဲပြောရောတောက်တာဝန်းသာလုံးဆုပ်ပြီးတော့ချက်ချင်းလဲကြပြီးတော့သေးရောဆရာဝန်သေးသွားတယ်ဘယ်သူသေးသွားလဲဆရာဝန်သေးသွားတယ်တကယ်သေးတာရုပ်ရည်အသက်ဖက်သွားလုံးရောက်ရတယ်မသေးဘူးတကယ်ယောဂီတို့ဒီလိုသေးတဲ့အခါမှာအပေါ်ရန်နဲ့ကြည့်လို့ရှိရင်အာဆရာဝန်ဝန်းသာလုံးဆုပ်ပြီးတော့နှလုံးရက်သေးတယ်နှလုံးရက်ပြီးတော့သေးတယ်ဘယ်လိုသေးလဲနှလုံးရက်မသေးပါဘ
lobang miga tu nalo lang pelai dah, nalo biasa.
โลภะอัลลอฮ์ปีนายอยู่ถ้าจะพยายามดีโลภะโดดาดีโกงเอาดีอุบัติหน้าเดียวพยายามดีละถ้าจะยกขึ้นดูดีเดียร์ดีนาจ่าเดียร์อุบัติหน้าเดียร์สักการณ์เดียวเงียบเดียวสุดละดีโลภะโดดาโมหะกี่เดือนโกงโมเวน่ะอัลลอฮ์เวนกามาโลภะโดดาโมหะดีโกงยังยาละไม่สุดเนาะเวียนจูมันเนปะถ้าจะพาสวยมาไม่ทาวันเนี่ยดียากว่าดีนี้มาเบลูเสียดูแลเดียร์วอดีเจียมาจะนาจ่า ไปสารมาลุสวยมาทายาวเตียวนาระพวกกูนาระโมผู้ท่านเรียกพิทาสิเช่นไอ้เราท่านยกตัวพี่ตัวไปโอ้ท่านยกโลภะกี่ลีนาไอ้เราพวกพี่นาวาลาที่มายกตัวเบบีน่ะเบลเลเบตัวอะไรกี่เดียดีมาอภิเษกยังไม่เก่าไอ้เราพวกกี่ลีนาเดียวพูดพี่เนี่ยท่านจะมาดีกี่ลีนาเดียวกูอภิเษกเนี่ยนะฮะอภิเษกเนี่ยนะฮะวิปัสสนาเดียร์ไปสิ แต่ยังยกอยู่ด้วยกันส่วนหนึ่งเนี่ยชื่อว่าบิดาที่เลี้ยงเด็กแต่ใจยังไม่เอ็งเอาดอกกาอะไรในลมโยกันเด็กกูวันนี้เรียนการเรียนย่อยเนาะในลมเย็บบิดามาเตี๋ยวละอีวันนี้เรียนการเรียนอะไรย่อยอยู่ด้วยแต่ดอดาลูกพ่อโตกาสุดาโตดาอะไรโตดามีลองลูกตีว่าละเสบียงาลูกในลมเย็บตีเร อาบิเรมาวิบัตนาลูกโตตามีลองลูกตีเร่ได้จังดีโตตาบุเรมิมิตานามาแล้วมาขมานะแล้วมาขมโอสุรเนียมาเลเบที่ขานางาบายุนันนับบ้างงามโอบูลูที่ชาติเดียววิบัตนาเนียชิมานาเลเนมาเลได้จังวิบัตนาเดียสุราฮาคู่ลองพิจารณาคู่ลีตาเรมิมิตานามาไม่ใช่สีลูเรปกูเรนนาจัดเนียเดียชิบาริเนียชิบาเกสุจันบาสุบยา ดีลบมาตัวเด็กกูมีหามุสลิมแต่นามาพี่อ๋อมาลาวมุลาดีมาเว้ยมุสลิมเนี่ยดีมาเว้ยแต่ครีเอียนแต่นามาพี่อ๋อลบมาไม่ยอมมาลาวมุลาดีมาเว้ยดูเลยแต่เฮนุบาดาวแต่นามาพี่อ๋อดีลบมาไม่ยอมมาลาวมุลาเฮนุบาดาวเนี่ยลบอะไรกันดีมาเว้ยนั่นโบราณบาดาวแต่นามาพี่อ๋อดีลบมาไม่ยอมมาลาวมุลาดีมาเว้ยแต่ยังอยู่มาซ้ำมาโบราณเดียก้า บาดานะกระดาษช้ามาเท่าโน้บาดานะกระดาษมาเท่าลูดาอาลูเนสไซน์ที่ล้อมาดูดามัวดูกิริยาเดียร์เรมิมิดานะมัชชีเจจินเนาะวิปัตนาเดียร์ฮะบาดาวันนั้นน่าจะสิบวันเนี่ยเดียร์พิบารีแต่เลวเลวเวมีมาบาดาจัดดังนี้มีอาชีพที่เรื่อยไปเลยสิมีอาชีพมาเลยแต่จะวิปัตนาเดียร์ฮะบาดาอาลูเนสไซน์เนี่ยเดียร์ลูที่เจจินเนาะแล้วต้องกบมโยยาบาดูบีฮะ รูปโกมยาโยกิมันมาสูทานะยังโกมยาเลยโยกิโรยดีดียาเรกาเลยเล็กนั่นเลยสิยังโกโกเลเวมาเก้าเนี่ยผมสวยบีโรชาลาเวแต่จังอสวยสวยเยอะกว่าตอนนั้นบ้ามันไม่ใช่จริงอสวยสิเป็นมันเสียเลยอสวยสุราฮาเลยโยกิโรอดีลิกาซาบีโรส่งไปพิยาเลยโลมาสุรา อดีลิกาซาบิโรส่งอะไรอัลโลอดีลิโลมาบุส่งเนี่ยมาจีโลบาลีวะส่งไหนล่ะแต่จังส่วนนั้นเสียดูบุแต่ชีวีเนี่ยเชื่อตาตัวนั่นคือมีมีขนาดบุว่ามาส่วนนั้นเนี่ยที่ขนาดนั้นยังบุมาส่วนนั้นเดินหน้ากูเนี่ยนี่ฮะยันนับชีเดนี่นี่เป็นยาเรื่องลุ่มมาถ้าที่ลุ่มดีเสียจริงไหมแต่ส่วนเสียบิโรตัวจะดู ถ้าก้าคุณนุอาศัยแล้วเนี่ยปัจจัยเราพูดเลยเด้อไอ้เราเดียร์เสมาก้าดูข้าดูมิวอะไรดูข้าดูมิวอะไรเจ้ายี่จีเลยยกิโลดีชิญญาฮะยี่จีเลยเจ้าหนุ่มที่เป็นปาเลมเอเยี่ยมจีเลยเจ้าหนุ่มที่เป็นพี่ชิวาถ้าจังดีชามันไม่ยอมหายสิ่งนั้นดูข้าดูนุไลโซจีเลยดูข้าดูข้า วิปริณามะดุขะวิปริณามะดุขะเตนขาระดุขะเตนขาระดุขะดุขะดุขะวิปริณามะดุขะวิปริณามะดุขะเตนขาระดุขะเตนขาระดุขะดุขะปัญญูโอ้โหเนี่ยที่เป็นอยู่น่าท้อดุขะที่สาวกตีเด่นหรือที่สาวเลี้ยบมาขอทาร์ดุขะที่สาวกตีอันไม่รู้โบราณมโหฬารโบราณเลยเดี๋ยวเดี๋ยวมาแล้วเนาะ ที่สารลิจิตเดียร์เนี่ยไม่กี่สามมาที่สารลิจิตก็อยู่ดูดูการที่สาวกตีได้เนี่ยตัวนั้นที่สาวเปรี้ยวจ้างาตัวนั้นที่สาวเปรี้ยวไม่รู้อาตุเสียไม่รู้ดูการที่สาวที่บัวยิ่งชี
ตมุเนี่ยเทศน์ไปเนี่ยนะอารามะกะเทศน์บัวเลยมะกะเทศน์บัวน่ะวะไล่ตันนิโรธเทศน์แท้ปิ๊ดซะเว้ยถ้าจังเทศน์4บ้างมายกิโลลงมาไอ้โลกดุขะเทศน์ตีบ่ลงมาถ้าซื่อดุขะสรแล้วอัญญะเปียสิ้นแย่ตีมาตัวน้าไล่ไปเปียบะลุสิ้นแย่เลยถ้าจังดิโรธก็ต้องอยู่เผอล่ะถ้าซื่อดุขะดุขะสรเปียวดุขะดุขะสรยกิโลอู้ยะได้ขันธ์นี้หาบาติสสะ ดุขะดุขะอ่ะดุขะปรมดุขะตะลงเลยโอนาติดีโอจริงเตียะเนี่ยอเมริกันมันนี่เสร็จปูล่ะนี่เสร็จบาเลยครับนี่เสร็จดาเนาะบะลောက်ดินี่เสร็จมั้ยล่ะสุตีอองนี่เสร็จมั้ยบะลောက်ทีโตตีอองนี่เสร็จมั้ยตีอองนี่เสร็จมั้ยอะอูลงอาจิโดนานาลงอาจิโดตีบ่ล่ะทีတော့ดีขันธ์นี้หาทุกข์ล่ะดุขะดุขะครับอ่ะดุขะตะลงยะจ้ะธรรมะติดุขะตะลงสิณะตะลงสิยะ ตัวนั้นลงนั้นลงแท้เอ้อดีขันธ์5ตัวดุขขันธ์นี้ตะแช่มากองน่ะไม่ใช่สิ้นสัตว์ดิโยคีโตถ้าตันเวก็เนี่ยแหละไม่จิตุวิปัตตะเนี่ยแหละไม่จิตุอกองฉินน่ะโอ้นี่จริงเยชูไปยาตั้วแต่ไปอ่ะอมิโยมิโซปูดองทุกข์หยอกไปปูดองทุกข์หยอกไปดิตุ้งตินเลยอ่ะล่ะชินเลยอ่ะล่ะบะลောက်ซินเยะตะเลยดุขขะอสิเอ้อไอ้นี่นโกะมาดุขขันธ์5ကို အဘောကခန္ဓာကိုယ်တော့ဘလုံးကခြောက်ပေါ်ဖိတ်ထိုင်တော့ကြံလာတဲ့အခါခြောက်တွေနာလာကိုက်မလာကိုက်လာပါပဲဗျာတချို့ကအရာကိုဒုက္ခသစ္စာပဲဆိုပြီးတော့နာတယ်နာတယ်နာတယ်နဲ့မရှိဘူးလားရှိပါတယ်ဗျာအေးအဲ့လိုရှိတာဟာသမထလို့မှတ်တာဒီလိုရှိတာပါတယ်လို့သမထပါဗျာသမထဘာလို့သမထပြောလဲဗျာယောဂီတို့အဲ့ဒီဒုက္ခကပြုပြင်လို့ရတယ်ပြုပြင်ပြောင်းလဲလို့ရရင်ဒါပြည့်ညတ်ဒုက္ခလို့သိလိုက်ပါဆ
อีพี่พี่หนูอยากได้อะไรเนี่ยจ้าทุกข์บ่มาแทบอยู่ดอกปล่อยแล้วเนี่ยทุกข์พี่หนูไอ้ทุกข์พี่หนูทุกข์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 ทุกข
တည်တာဆိုလို့ရှိရင်မြတ်စွာဘုရားဟောတဲ့ဓမ္မခန္ဓာမောင်း၈တောင်းလေးတော်လက်ကားဖြစ်ကုန်ပါ့။အမှန်ပါဗျာ။နာဖို့လိုလို့ဘုရားကသစ္စာကြီးပဋိတိပစ္စာတရားတွေပေါ့အများကြီးဟောခဲ့ပဋိက္ခသုံးပုံဋိက္ခ၅ပါး။ဒီတော့နောက်တစ်ခါဒီခန္ဓာဒုက္ခအဲ့ဒီမှာယောဂါတွေဖြတ်ဖြစ်ယောဂါကြီးလည်းနာတယ်နာတယ်အောင့်အောင့်နေရှုတာတို့တချို့ကဒုက္ခသစ္စာသိတယ်မှတ်လို့မဟုတ်ပါဘူး။ဒါလည်းပဲဒုက္ခခန္ဓာဝင်မှာထပ်ပြီးတော့ပေါ်တဲ့ယောဂါဒုက္ခဒါဒုက္ခဒုက္ခပါ။ဒါတိလို့လည်းပဲသစ္စာမသိတာမဟုတ်သေးဘူး။ဒါပြည့်ညက်ဒုက္ခကိုသိတာ။အဲ့ဒီနာလာတဲ့ယောဂါလည်းဆေးကူးတော့မပြောက်ဘူးလား။ပြောက်ပါလေ။ဒီအဲ့တော့ဒီဒုက္ခသည်ပြည့်ညက်ဒုက္ခလို့မှတ်ပါ။ဒုတိယသွားရအောင်။ဒုတိယဒုက္ခကဝိပရိနာမဒုက္ခပြောရင်ပြောင်းလဲသွားတဲ့ဒုက္ခတရနဲ့ပေါ့ဘယ်လိုပြောင်းလဲသွားလဲယောဂီတို့ခုကြည်တယ်ငငယ်နဲ့အခုကြီးတဲ့ချိန်တူသေးရဲ့လားတူတော့ပါဗျာအသက်ကြီးလာတဲ့အမြမျက်စိတွေဟောလာမှုံလာပြီနားတွေလည်းထိုင်းစပိန်တွေလည်းဖြူအဲ့ဒါပြောင်းလဲလာတာပဲဒါဟာဝိပရိနာမှာပြောင်းလဲလာတဲ့ဒုက္ခပါအိုလာတဲ့ပေါ့ပေါ့အဲ့ဒီအိုလာနာတာသေးတာကိုသိအောင်လည်းပဲဒါသမထပါပဲယောဂီတို့တဝေကညံတော့ပဲဖြစ်တယ်မညာပုံညာအဝေးကြီးဝိပဿနာဉာဏ်တော်မဖြစ်ဘူးဒီအိုရာနာရာသိတာသိုံနေရတချို့ကပြောတယ်လေလူတယောက်တင်အောင်အနိစ္စရောက်သွားဘောဒါအနိစ္စမမြဲဘူးဟုတ်ဒီမမြဲတာတော့ဘာသာချတော်ကြည့်ဒီလောက်ကြည့်နေမညာပုံညာအဝေးကြီးပဲအဲ့တော့အဲ့ဒီဝိပရိနာမဒုက္ခလေဒါလည်းပြည့်ညက်ဒုက္ခပါလေဘာဖြစ်လို့ပြည့်ပြီလို့ရလဲဆိုကြဆိုပြမျက်စိမှုံတယ်ပါဝါလေးထက်လိုက်စမ်းမမြင်အောင်လားမမြင်ရပါဘူးပြန်ချီသွားတယ်ပြည့်ပြီလို့ရတယ်ကဲသဘင်ဖြူတယ်အနဲ့စေတဲ့ဆိုးလက်စံနဲ့မသွားဘူးလို့နဲ့သွားပါလေအဲ့ဒါပြုပြင်လို့ရတယ်ဝိပရိနာမဒုက္ခပြုပြင်လို့ရတယ်ရှင်းချုပ်ကတော့ရှင်းနေပါသည်ပြည့်ညက်ဒုက္ခတွေပါပြုပြင်လို့ရပါတယ်အေးမြတ်စွာဘုရားကတစ္ဆာအနေနဲ့ဒုက္ခတစ္ဆာအနေနဲ့ပြည့်စေခြင်းတကနောက်ဆုံးသင်္ခါရဒုက္ခဘာဒုက္ခသင်္ခါရဒုက္ခပါဗျာအဲ့ဒီဒုက္ခကိုသိမှတာဒုက္ခတစ္ဆာကိုသိတာအရာကိုများများပြီးမှသစ္စာဆက်ပြီးတော့မဉ္ဇဉ်ပုံဉ္ဇဉ်ရ။သင်္ခါရဒုက္ခကဘာလဲ။သင်္ခါရဒုက္ခဆိုတာယုတ်တည်နံနေ
อเมรังเปลี่ยนนี่แหละตาไม่อยากอะดาเป็นอะไรตกครับเลยเปลี่ยนไปอ่ะอ๋อถ้าก็สารุปโยมแกยกขึ้นมากูบลินชีมาสารเดปังโอริลกันนี่ตังปังโบนี่มันไม่อยากแล้วเดี๋ยวดูไอ้ชาติเดี๋ยวเลยเปลี่ยนนี่ไม่อยากอีกเลยไอ้ที่มาขนาดงาวพี่ไปเปลี่ยนไปดูเปลี่ยนมาเลยยกขึ้นมาเสกุบดาราไม่เนี่ยวันเลยมาจีเอวุลิชิเนี่ยลงยี่ดูคุณงาบินเนี่ยบ้า เนี่ยสิจีเอวุลิสุราไก่ลงไม่ยาวเอาเนี่ยลงไม่ยาวเอาตะโบกลีบาเวปานตะโบลีเลสุยอะไรปานพงลีลาบีก็อายุทิ้งเนี่ยตะโบลีกูเนี่ยสิจีเอวุลิบอกว่าตัวเปลี่ยนตัวอยู่บ้านขนาดพ่อแต่การปานพงสุราอีกอะไรเว้ยพี่เนี่ยบาเว้ยมีอะไรตะโบลีก็เสียบุลีบาตัวเปลี่ยนแบบปานมุ่งยังเปลี่ยนมาตัวไอ้รออ่ะเสียบตะโบเสียบุลีเนี่ย เนี่ยสิเดียวเลยดีเยอะเดียวพี่ลูกบ้านขนาดพ่ออยู่บ้านขนาดไอ้อยู่บ้านขนาดก็ยกขึ้นดูจีเซ่แต่สักกันเนี่ยต้องดักกันเช่นเดียวมาอาจจะบอกไปเรื่องอะไรที่อาชีพจะจบเพี้ยตัวเนี่ยเหรอเกี่ยวกับอะไรเพี้ยตัวก็สักกูจีเยอะเนี่ยเนี่ยสิจีเยอะเนี่ยอาชีพของเราเนี่ยเพี้ยบ้านเนี่ยตาดันยากอะไรอะไรเนี่ยอะไรเดี๋ยวข้าดาวกูที่มาดูมาที่สาวดีอะไรมาอุบัติอะไรเนี่ยสิลูกมาเลยเสียง ที่นั่นยกิโรดีโรดีที่กูอยากบอกคุณยาโรดีโรดีที่มันหนาเว้ยเนี่ยที่บุญเลยว่ามาเลยว่าเนี่ยมันเลยว่ายกิโรกูจะโน้กูเนี่ยยกิโรบอกหลังเกิดเอาที่เนี่ยดูข่าวเด็กกูเป็นมาดูข่าวที่วิโรกูโอ้โหจีเทียนลูกแต่กูจะมาหน้ามาท้าวเสียงยูดงจีอาบินยาดียูบาร์เลยเสียรอมยูดงจีอาบินยาดียูเกลูยกิมยาโก้แต่บินยาบีโรกิจุบินยาดิบเชื่อปะได้จากมานาโกรมาท้าเนี่ย อุปัตนาเดียสุนนะอุปัตนาสาวสุนพระสาพยกิโรตามมีวิบัติเกิดยากว่าเลยเกิดอะไรตัวจริงโอ้อะไรตัวจริงเดี๋ยวข้าเสียสุดาโอ้ที่ปรมาจิตวิริยเปียดังอารมณ์เบิดได้ยารู้แต่สักการณ์ตัวโกดังมาจิตนั้นตรีมนาดีดังมันได้แล้วเปียดรู้ว่าเปียดนี่อันเดียวเปียดอารามะตึงอะไรตัวข้าเสียอะไรกูตีมาอุปัตนาเนี่ยเสียรู้ดีแล้วเสร็จแต่เพิ่นไอ้ลูกที่บ้านมูลีมีเนาะยกิโรย์ อาชีพเทมาเนี่ยสิจิโอเทมามีดีเจกลิปชิบิโรเปียมาตัวเอาไปไอ้ดีมีดีเจลิฮะจะเสกันเดิมมาเดี๋ยวมองกระดิ่งเด้งเปียกว่ามาเปียบาซีเนี่ยลูกอเมริกันจ้าจันยากละยากละเอ้ยเราเป็นอะไรตัวก็เสียอะไรตัวก็ติดสัตว์สิบตีกว่าละไอ้ดีเจมาแล้วแต่จิโยนะเมียเรียมเจเดจิโยนะเนี่ยมันลูจีโนะละอะไรตัวมึงก็จะเข้าเบร์ละ มาลูจีโนอะไรเชิงเรื่องมาเว้ยยกิโรกิมปารมิชิโนดีเชมาจะขายได้ไม่เหวี่ยงตัวละไม่เหวี่ยงตัวลูกนอกจากขนาดที่เดียวไม่ยาวหูกี่เลยได้เลยเนี่ยขนาดเลยตีอะไรไม่รู้ว่าจะสั่นได้บ่ยังมอบชิวไอ้ดูลูกยกดีนั่นเองเจ้าดาวูดีดีไปเลยฮะแม่ก็จะสาวกว่าละแต่จะตัวก็จะสาวกว่าดีตัวมันไม่ยาวหูดาขนาดงาบมันไม่ยาวหูดีที่สั่นเลยว่าอากาศจีบมาท่า ถ้าส่วนอินเสพอยู่จ้าดูไอ้ที่เดี๋ยวเรียกว่าวิจามยาอะไรต่างๆดูข่าวมันมีอะไรฮะดูข่าวเลยมันมีอะไรกับบาดูข่าวไอ้ยังไงถึงเงี้ยดูจ้าจ้าพี่ท่านลูกน่ารักดูข่าวแล้วมันมีอะไรดูข่าวมีอะไรอียุ่งเนี่ยมันมีอะไรดูข่าวลูกอยู่ละจะเป็นที่ผิวลาละเนี่ยสิ่งที่มองน่ารักน่าดีเท่านั้นดูข่าวเสมอผู้ดูข่าวเสียงยุ่งดีนั่นนี่เปียกว่าเราตามไม่ยาละ อภิเษกเนี่ยนี่เสกขันอะไรสิ่งอะไรตัวก็สิไอ้รู้อะไรมีดีเนี่ยดูเสด็จไปคนนั้นก็ได้แท้ก็ที่บ้านพ่อใหญ่ยานาโก้ขันซาเร่ตะโบดียาเล็กก็เวรเนี่ยขันนะตัวพี่บิดออกมาเบียบูละเจ้าตัวอะไรเบียบูละอะไรเป็นอะไรตัวก็เจ้าตัวอะไรขันอะไรตะโบดีมั้ยเจ้าค่ะที่บ้านมูลีไปลูกมาตาเร่เดี๋ยวเนี่ยขันเอาพี่บิดออกมาเบียบูละเจ้าตัวอะไรเบียบูละมาเบียบ้านสิเนี่ยตาดันยาละ อาเป็นการะตัวข้าน้าช่วยเนี่ยเสด็จงาลงมาที่บ้านมูลีจีบยองใจตรงเนี่ยตัวบริยาเป็นการะขันตัวเล็บที่บริยาเปียตัวเรตตาดันยาละยาบ่าวเลยตาจงยกิรูอะไรนะเดี๋ยวข้าสิเพ่ตาจ๋าเนี่ยเนี่ยจีมาเลยขันงาบพี่เดียบผมยากูตาอุจิโนอดีศิษย์ตาบีเกิดเนี่ยก็เดินมือตามมาสตุนยาโอเคที่มาเรา อ๋อเดี๋ยวมาเบียร์เราตีจีนะพวกผมจะต้องไปกับยานาดีจีนะอุจังอะไรมาเลี้ยบีเดชาสูนีเตเดชีโลวะถ้าส่วนยองกิโรยนันทีสิจังตัวจ้าสูนันทีสิบาร์เรนันทีสิบาร์เรนันทีสิยองกิโรยนักข่าวกูอันนั้นกูลาไก่ดานเนี่ย
ta bana mai lo mati u la ti ba le ya a lo ti da yau da da nan ti sai lo kho de pi do di nan ti sai chi bo twe anan yau pili lo de anan yau pili lo de nan yau ba le tabo dia le be tanaka nan le nan yin tanaka dong ma pinya ba nan ne tabo li ga parama tanaka dong ya ma pyet bu nan ne tabo li ya pyet daw da yu ba khan ta na khong ne na khong ji ba le pyet twa de nakong bu yi de ko long a pinya ji ba kain lo ya de nakong yi ya ai nakong ye atwin a song bo le na yang na khu ja ba di nya khong na khu ja de ma sait khwan taran le si de pinya a ni ne pyo yin bo sait khwan bon taran le de ai di niya ma nakong a ji o le ya ta le sa phit pi lo pyet ya anan yong na tai lai pyet lai pyet lai bo le ma na ba a ra ga yu bwa khan na yut dia be di do bu thano yogi lo di nan ni le phit pho twe a yin nong wa do nga nakong chi nan na be di nan ni sia nga nakong na ma mye dan chi de nan ni sia nga nga nan ni sia lo a mye dan swae de a chu ma de ma ho ba wu de buddha ga nan ni sia ha anan yut ye nakong a chi yut ye no naw wa yut de so de le ye naw bu thano yo ni do mna de ga ra na long twin chin ye di le che ne ni de che le ma nakong de ma a khu phit pi lo a khu pyet twa de အနိစ္စမမြဲတဲ့တရားပါပဲ။ဒါကြောင့်ယောဂီတို့ကအဲ့ဒီဘာပဲဉာဏ်နဲ့နန္ဒီစိတ်လေးပြက်သွားတာကိုဉာဏ်နဲ့သိပြီးတော့နန္ဒီစိတ်အနိစ္စလို့ရှုပွားနိုင်ပါတယ်။ဘုံမြန်မာလူနန္ဒီစိတ်ပြက်သွားပြီ။ဘုံနန္ဒီစိတ်မိုးစာပြေလို့ဖြစ်ပြီးတော့ပြဲဒါလည်းရပါတယ်။အဲ့လိုနန္ဒီစိတ်လေးပေါ်တိုင်းပေါ်တိုင်းပြက်သွားတာကိုအကုန်သိကြမလို့ပါဘူးဗျာ။ဒါကိုမိတဲ့တော့ပဲသိပါသေး။တစ်ချက်သိတစ်ချက်အကျိုးရှိရပါပဲ။အဲ့လိုယောဂီတို့ရှုသက်ခိုက်မှာဆိုလို့ရှိရင်ဒါဒီလိုရှုသက်ခိုက်ယောဂီတို့ယုံနံနေရတာအပြက်ကိုယောဂီတို့မြင်မြင်နေတိုင်းမြင်တဲ့အခါတိုင်းအရာအရိယာအတိလို့ခေါ်တယ်။ဘာတိလဲ။အရိယာအတိပါဗျာ။အရိယာရဲ့အတိ။အရိယာမဖြစ်သေးဘဲနဲ့ဆရာတော်ဘာလို့အရိယာအတိလို့ပြောတော့။အရိယာမဖြစ်သေးတာမဖြစ်သေးတာပဲ။အရိယာလို့သိရင်အရိယာအတိ။တောတာပန်တိအဲ့လိုမြင်တဲ့နံတဲ့အခါမှာဩနန္ဒီစိတ်ဟာငါမဟုတ်ဘူးဖြစ်ပြီးတော့ပြည့်တယ်နန္ဒီစိတ်ဆိုတာတိတတ်တဲ့နန္တရားလေးပဲသောတာပန်ကအဲ့ဒါလို့သိတယ်လို့ယောဂီတို့ဒီလည်းပဲချိန်ချင်းတဲ့အခါမှာဒီလိုမသိဘူးလားသိပါရဲ့ဗျာဝန်သာဆန်းအဲ့ဒါအရိယံဖြစ်တယ်လားအရိယအတိပဲမှန်ပါဗျာဒါဆိုရင်အတူကိုလည်းသူပြောရအောင်တချို့ကပြောတယ်ဒီတက္ကရတိခွာကန်းနာပြီဟာဒီခန္ဓာငါးပါးဆရာတော်ကတော့ဒိဋ္ဌိခွာကန်းမှာငါမဟုတ်ဘူးလို့ခွာတယ်တခါတည်းတော့ငါလို့ပြန်ထင်တာပဲဗျာတဲ့ဉာဏ်နဲ့ရှုတဲ့အချိန်မှာတော့ငါမုံမှန်းသိပါတယ်တိခန္ဓာယူ။အဲမရှုတဲ့အခါမှာကျတော့ငါလို့ပြန်ထင်ပြန်ရောဒီတော့ဒိဋ္ဌိရပြန်မြန်ကတ်နေသလားတကယ်ကွာရမှာဟုတ်ကဲ့လားဒီမိကွန်လေးမေးထားတယ်။အဲတော့ယောဂီတို့သိဖို့ကဒီခန္ဓာငါးပါးယောဂီများကြီးနော်ငါလို့ဆိုတဲ့ယောဂီများအစွဲကရှုပွားနေတဲ့အချိန်မှာဉာဏ်နဲ့သိနေတဲ့အချိန်မှာငါမဆွဲရင်ပြီးတာပါပဲ။ယုံနံလို့သိရင်ပြီးတာပါပဲတဲ့မရှိပွားတဲ့အချိန်မှာတော့သူ့ဘာသူဆွဲပါလေဘာမှဖြစ်ဘူး။ဘာဖြစ်လို့လဲတဲ့ယောဂီတို့ကဲ့သို့ရှုပွားစေပုထုဇဉ်များမဆိုထားပါနဲ့သောတာပန်တည်ပြီးသားအရိယာတွေပဲမှတ်ထား။အမြဲတမ်းယုံနံကိုမသိဘူး။အမြဲတမ်းခန္ဓာငေါပြက်တာသူလည်းမသိပါဘူး။ဒါဆိုသောတာပန်ရဲ့ဘယ်ချိန်သိလဲသူလည်းပဲယောဂီတို့ကဲ့သို့ရှုတဲ့အချိန်ပဲသိတာ။ကြည်စမ်းတိတ်တံဖို့ရှိတဲ့အကြောင်းအရာလို့သောတာပန်လည်းပဲယုံနံပြက်တာကိုဘယ်ချိန်သိလဲရှုတဲ့အချိန်သိတာမရှုမသိဘူးသောတာပန်ထောက်ထားပြတဘာဝနဲ့ပြကဲသောတာပန်အိမ်တော်မပြဘူးလားအိမ်တော်ပြတယ်အိမ်တော်ပြသူလည်းပဲဘုဒ္ဓရှင်လူသားတွေပဲပျော်ပါကြတာပဲဗောစဉ်းစားကြည့်ပျော်ပါတဲ့အချိန်မှာဘယ်သူကယုံနံကိုသိမှာတော့မိမမိမသိရောက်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 လို့သိတာပဲဒါကြောင့်ဩဒါဆိုရင်အားတက်ကြပါလားသောတာပန်ဒီပိသံပုဂ္ဂိုလ်လည်းပဲယုတ်တယ်နံနေပဲခန္ဓာ၅ပါးဆိုတဲ့အသိဟာရှုပွားတဲ့အချိန်လေးသိတာမရှုပွားသူလည်းဘုသူရှင်လိုပါပဲဒီလိုကံပေါ်ကလေးခံစားနေကြတာတက္ကရာကံရှိကိုယ်ကုံပြောကြပါစို့ဒီအရိတော်ရတာမန်ပုဂ္ဂိုလ်ဒီအတန်ထားလိုက်ပါတာမန်ရိယအတန်ထားပါဖယားအကြောင်းပြောအောင်ဖယားရေကိုယ်တော်မြတ်ကြီးကသဗ္ဗညုတဉာဏ်ကိုမရဘူးလားရပါတယ်ဗျာဒီသဗ္ဗညုတမြန်မာလိုဆိုအာလောကိုသိတဲ့ဉာဏ်အကုန်သိသွားတော့နော်မသိတာဘာမှမရှိဘူးအဲ့တော့အဲ့ဒီတပည့်ညဉ့်ဉဏ်ပညာဘုရားကဟောတယ်။အမြဲတမ်းသိတယ်လားဆိုအမြဲတမ်းမသိပါဘူးဘုရားလည်းတက်တည်ပြ။တခါတော့ဘုရားကိုဒီဆုံးခံကြွတယ်ပေါ့ရကန်းတဲ့ယွာကို။အံ့ဩစရာပဲ။တယောက်မှဘုရားကိုဆုံးမလောင်းကြဘူး။
ได้อยู่อารมณ์เราพยายามส่งดีสิมาไม่อยากไปเนี่ยที่นั่นยังทุกข์เหยียบอาจารย์ยาวมามันอาจจะทัวร์ลาบีอ่ะเนี่ยสวาพยายามดีบีอ่ะแล้วกูดีเลยดูเรื่องมันนั่งกับอุ้งสีตัวออกมาดูได้ดีจีเลยส่งไม่เอาดูเลือดอาจารย์ก็รู้ว่าเป็นอะไรดูเนี่ยดีนี่รอส่งอะไรดีเลยนั่นส่งมาแล้วงานดูเรื่องงานเลยตาตาจริงไหมพยายามส่งมาแล้วจริงดูเรื่องงานเลยตาตาดูเลือดอ่ะกูดูดีนี่ ส่งกับพี่โบราฮานะยีราวดูอะไรพยายามเราอยู่กับตัวเราบ้างแต่กับพี่โอชาบ้างมันนั่นเด็กนั่นรู้ยังไงดูมีดีพยายามเสียงดูมีดีโยมีพยายามดูแลมันยังไงมาเว้ยมหาธรรมะนั่นยังไงจีบอยังไงมาจีโจมันแต่เราอุ้งดูยังไงเนี่ยพยายามเดินเนี่ยเรายังไงพยายามอะไรยังไงดูมีดีเด็กอาศัยเอาตัวเองเอาไว้กระดังโมผู้แต่เจ้าที่นี่เดียสมมติเราหน้าบ้ามันสิผู้ตลอดไม่มีน้ำมือตัว ที่นี่ว่าไอ้เนี่ยมันไม่เข้าใจสมมติผมไม่อยากมันเนี่ยเขาเสียงมือจ้าแต่ส่วนเมื่อคนนี้เข้าใจเทคนิคเสียงฮะพยายามสุดแล้วแต่ไม่ยุติธรรมเนี่ยอารมณ์ตีเลยเลยเดียวเลยที่จะกันได้ยัวโบงาสองกังวันเนี่ยมันนักกาง่าสมัยเอาดูเรื่องโบน่าเสียทำไมลูกจิ้วมาตีอุลาเด็กคนนี้อภิเษกมาตีอุลาอภิญญาบาร์เดอร์ พยายามตีมันนั่นก็ไม่ทำไม่ตีเอาบาลูไม่ตีได้หรอแต่ไม่ยุติธรรมยังยี่ห้ออารมณ์ตีได้สุดท้าบาลาเขาบาลเลยเด็ดแต่ไม่ยุติธรรมยังยี่ห้ออารมณ์ตีได้เขาเลยไม่ได้ไม่ยุติธรรมยังยี่ห้าเลยเว้ยเสียงยิ้มมาตีได้จีสันแต่ไม่ยุติธรรมยังยี่ห้าเบี้ยเชี่ยมาตีได้เสียงยิ้มบ้านแม่มาแต่ไม่ยุติธรรมยังเลยโบราพยายามยังมีดีแต่ไม่ยุติธรรมยังกูเลยเว้ยสร้างแต่งงานจังสิจีสิลีบาดเลยลงหัวตัวมุชาวะลงหัวตัวมุชาวะ แต่ว่าเนี่ยที่ยามันเนี่ยเด็กคุยแบบต้องเช่าอะไรแต่จังพยายามเช่นนี้มันเนี่ยน่าเชื่อมันไม่ได้เดือดจังไอ้นี่เดือดสมมติผมไม่เอาที่รอแต่เป็นยังไงเนี่ยแกตัวจีมาเลยเนี่ยนี่ดาวมาเส้นเจียมาดีจ้ะมาเส้นเจียมดีอ่ะเดี๋ยวเราต้องทำมาบ่กูเนี่ยวิบัติหน้าเนี่ยสุดาอ๋อไม่เนี่ยสุดาอ๋อมาเส้นเจียมันเนี่ยดีมาละดีแล้วเจ้าวันดาวเยอะดีแต่เจ้าที่ยาฮอดเดียร์เดียร์เส้นเจียมอ๋อเยอะเนี่ยเนี่ยไม่ใช่เลยโอ้โห ข้างหน้าว่าไปสิเดี๋ยวงามไม่ใช่บาลาหรือยกเรื่องเนี่ยเนี่ยมาเปียดด้านเชียงเล่นเหนือด้วยกูมาแต่ยาสีเหลืองอยู่เยอะมากแต่ยาสีบีลาเว้ยไอ้ไอ้ลูกยาเส้นเหลืองมาเยอะนั่นแหละมันดีเดียวข้างหน้าแล้วมันดีเดียวงาลูกที่เนี่ยตัวนั้นยามไม่ใช่หรือเปล่าตาหันไปอีกทีลูกเส้นยาเลยบาลเนี่ยแต่ส่วนตัวยาส่วนนั้นดีเดียวดีเลยเว้ยอาจารย์เลี้ยงเจ้าบ้างมาเพียดด้านด้านยังยกเรื่องดีนั่นดีเดีย เพี้ยนนั่นดีเดียร์ในสารุชิวันตาบาซีเลี้ยงยาวกับสาธิตเจ็บบาบาลีสาธิตเจ็บบาบาลีสาธิตเจ็บเด็กเกี่ยวกับเรื่องที่เชื่อว่ากูทำไม่รู้เรื่องอะไรเลยใช่ไหมแต่บางทีบาดมีลูกสาธิตเลี้ยงมาโกงละโกงเลยเนาะอะไรสาธิตเจ็บไปที่เราเห็นเนาะสาธิตเจ็บเลี้ยงงางาสาธิตเจ็บอะไรงาสุดเลยลูกบางทีเชื่อสาธิตเป็นแต่ไม่เชื่อยังกูดีลูกบางสาธิตเชื่อ ที่เราอุ้งอ่ะเจ้าพี่อ่ะเราอุ้งเราปวดเลยพี่อ่ะนี่เป็นนี่เลยบอกแต่ยังอุ้งเราโหดจริงๆนะมาอะไรที่ไม่มาบอกแต่ใครเดียวกันมองเมียบอกเลยเจ้ามาอุ้งเจ้ามาตั้งงานอาวาสีเราดูกันเจ็ดสิบเท่าไหร่กองทัพจะใช้อะไรเวลาเรียบบอกอย่างอาวาสีที่เนี่ยเดี๋ยวส่งตั้งงานดูดงานเจ็ดสิบเท่าไหร่ก็ไม่สุขีเลยชื่อเจ้าเนาะเจ้าเนี่ยเราตั้งงานก็ จะบ้านตัวกูเราชาวบ้านเพี้ยนตัวงาบ้านจะตีเวลาแต่ต้องพูดเรื่องว่าก็รอเจ็ดสิบเดือนมันสายอะไรกี่รอบบาลูเลยพูดเรื่องมันสาวไอ้เรื่องงาบ้าอุ้งจีบใครเลยบาลเลยอะไรบาลูรอบ้านตัดดาบบาลูใครเลยรอบ้านตัดดาบที่ยกมีแม่ลูกอดีตเลยตัดดาบสุดท้ายสุดไม่มีเอ็นเชี่ยมันไม่มีเอ็นเดียมันป้ามาจูมาจูเลย ได้เป็นชั่วโมงทุกเป้าเดียวบอกอะไรเป้าการ์ดนั่งเงี้ยเล่นเล่นอย่างมาเลยกูละอะไรพี่ท้าพี่รู้องค์นี้เพียงมาเขาว่าเราไม่เป็นมันมุลาไอ้เดี๋ยวมันยกอยู่มาเก่าเนี่ยสิลูกบ้านโตตาดีสุดละที่ดีเลี้ยงสามก็ส่งที่จะมาอาจีดีส่งในบ้านยันน่าจะได้กูบอกมีฮะไอ้เดี๋ยวลูกบ้านดีเลี้ยงสามส่งยิ่งส่งยิ่งน่าส่ง ข้างหน้าว่าเยอะนั่นนะบ้ามาด้วยได้เลยล้อว่าเลยโกงเยอะอะไรแต่ไม่อยากยันนับเสียตัวละล้อว่าโกงเนี่ยนี่ดียันนับเสียเด่นนี่ล้อว่าโกงเด่นนี่ดีนี่เป็นยาเด่นนี่เป็นที่ท้าว่า
ดาวเจ้าเนี่ยที่มาอาคุสามที่สิบกูเบี้ยวที่รอสามที่สิบดีอุตโนโยกิโรตุเลเวเร่ที่เช่นนั้นพี่ดำหัวเบาอาจารย์ลีบากาใจใส่ไปมาพี่อ่ะเป้เจ้าเนี่ยเลยนั่นแบบเด็กยานายโยเนี่ยยานายโยกุลิเชียนั่นแบบเนี่ยเสียงว่าบดาดาเร่ชาจิโยกุลิเชียชายเอเลมาชาพงพี่ดำเร่ชาเยพี่ดำเร่ลิเช อะไรชาจิโยเป้ชาจิโยคือชาอิทธิกรุงโยรามหัวเบาไอ้ดิสามสิ่งเต็มเลยเด็กข้ามมาชาบุตรเลยเด็กข้ามมายาตายังยี่กิลิทีเนี่ยตัวบริบูเป้ชาจิโยรูปโยราเจ็ดเดือนสุดาไอ้ดิมันมีอะไรกันลูกพี่ลูกมีอะไรชาจิโยอยู่บ้านกันงับเจ็ดดาวชาอิทธิกรุงมันเจ็ดเบาเดี๋ยวจะชินีวาริกาปิญญาชาวะหัวปรมาชาปรมาชาจิโย น้าญาติโยมที่ได้มาบอกทำไมเราจึงกับยินเนี่ยญาติตาตัวบริการบารมีทำไมเราจึงมาเจ็บเบาน้ามาสิ่งส่วนนั้นที่ชี้ดูมาเลยญาติโยมตัวบริการเจ็บตัวตัวยิบกันที่เราชาติเดียวบอกด้วยส่วนญาติโยมเลี้ยงเสียมเลี้ยงชาติโยมเลี้ยงเสียน้าอาบอดอะไรก็ได้ยินดูที่ชี้ได้บ่เนาะจะดูดีบารีบ่ได้ขาดบ่ทั่วละที่เรามาเจ้าหนูเจ้าหนี้เรามาในที่การะสามสุดนั่นลงด้วย ทีเลี้ยงเนี่ยนี่แหละทีเลี้ยงมาซาดิเดียบ่ไปหรอกขนาดที่ไปหรอกขนาดเพื่อตัวเราบ้างแต่จังอาซาจะกูซาเรนซาเรซาดิเดียเพื่อตัวเราเนี่ยเนี่ยไปหรอกซาดิเดียในซาลูกชิลูไม่เอาละที่ยูรูอุตโนการมาสูงนี่ดีกว่าที่สิบเป็นไปเลยชิบูป้าบูยูรูดาวน์มาเลยชิบว่าดาวน์เจ้ากูว่าอุตโนยันน้องยาเสียงยาดาวน์มาแค่นั้นซาดิเดียจังพิสิบบอกน้า อาบุญยาบาทีดีใจเด็ดบาสิเจโดทีดีใจเด็ดที่ดีใจก็ยกเลิกคุณสุญญาบาสุทีดีใจก็เลยไปที่ที่ดีใจจะเราแก้บัตรากูจิโยกูจะเรียนเปียวอ่ะกูจิโยกาตัวมีอาบยาเชียวเองเนี่ยเมื่อสิจิโยโดน้าจิโยโดนักข่าวจิโยโดชาจิโยเรียนรวยเลยเนี่ยเนี่ยปะเนี่ยเป็นจริงกูจิโยกาเนี่ยเป็นจริงกูจิโยกาจะเราเป็นเรียนเรื่องสุดที่ ถ้าสมมติปัตตาได้อยู่เลี้ยงมาได้บ้างบ่มันไอ้เนี่ยมาเลยไปกูจีบมันชีโร่ชีดีได้บ้างตัวอามะกังลูกไอ้ดอกกูจีบมันชีเรียนเนี่ยแบบเยอะมันชีเรียนเนี่ยก็เสบียงเย่อมวยเย่ชีเดลเลดเย่น่าอุดมตัวบ่เนาะตัวเย่น่าที่อัตมาบ่ไอ้ดีเนี่ยไอ้ดอกเยอะไปดูกูจีบมันชีบไปเลือกที่เลย ไอ้ที่เนี่ยเรื่องลิขิตมันน่าอุกอะไรสักกูจิโอมาชิโรกิเลยดอกอันนี้เนี่ยทูจิโอสวาจิโรนาเรเนียมันทำยังมากูจิโอชิเดลุติตาเดี๋ยวก็ลงโอ้เจ้าดำบุรีเนี่ยกลิจิเดเนียมาชิอาเดเดเนียมันทำยังมากูจิโอชิเดลุติตาวะกูจิโอกระดาจังเดี๋ยวก็ลงมาชิเดแล้ววันนี้เนี่ยแล้วกันวันนี้ใกล้เนี่ยแล้ววันนี้เนี่ยกูจิโอเนี่ย แล้วกันว่าสุดเลยที่ตัวอยู่ตัวที่หอบที่ตัวเดลีปอดาเว่ยนี่น่าเด็ดเด็ดยี่เนี่ยยี่น่าเด็ดที่ยี่สุดเลยพอดาบ้าตัวอยู่บ้านนี่น่าดีหูดอกูจิโอตัวที่หอบที่ตัวเดลีปอดาเว่ยไอ้อาวุธเลยไอ้เด็ดเจ้ามาสิเด็กกูจิโอเนี่ยไอ้ขึ้นที่หูดอกูจิโอตัวที่เด็ดไอ้มาตาที่ตัวเดลีปอดาเว่ยดีรอที่ตัวเดลีปอดาเรียมีอะไรเว่ยหูยกเลยจีเซนเอากระเพนหาเร่ อันนี้คือเนี่ยพอดีว่าด้วยอยู่ยกเรื่องเป้าหนี้เต็มมาเรื่อยกูดีชีวิตเนี่ยมาชีเร่กูจีโอเนี่ยอันนี้ที่ดูอยู่ตอนใต้ดอกหอหาทานในราดีเป็นยูกลีเว่เอาล่ะพยายามไปสู้ลีเว่ลูกที่เดลีมาบอกกูละที่เราดีๆอะไรยังไม่รู้อาจารย์ลีเจส่งมาพี่ดาวาวัดรู้ได้สุดที่ดูอะไรเว่พอดีว่าลูกคนเรื่อยๆที่อยู่เชียงเมย์กายบัตรดาโกจีโอกลีเชียงเมย์ น้าอุดมุทัตตากายาลูกคนเรื่องเจ้านั่นเนี่ยปฐวีจารีเรื่องเชียงดีเลยปฐวีจารีเจ้านั่นเนี่ยข้ามมาเรื่องปฐวีจารีบอลีปามาที่ลุลเลติดะปฐวีจารีก็ข้ามมาบุ้งชีปฐวีจารีอาเนี่ยมติวที่ดูเรื่องมาบอกนั่นน้าที่เอามาอุดมุทัตตาลงมือเลยบอกที่นี่เจ้านั่นนี่เรื่องมาพิบิโรกูพิบิโรกูเจ้าก็รับว่าเบ้เลยงาเล่หมดตัวเล่หมดบ่าวที่เดินเดินเดียร์เลยเว้กูมาเมื่อเดือนสิบเดือนกูได้จัง ที่เดียร์ยาดักขนาดนั้นงามหูลูกขาดที่ท่าน้าตัวที่เจ๊เด็ดตัวที่ก็ยกอยู่ตัวก็เลยไปตัวเด็กทำมา
ธรรมายุโลกไปอายุโลบาลไอ้ธรรมายุโลกไปอายุงานนี่พี่รอด้วยอายุงานนี่พี่รอเพราะฉะนั้นดีกว่ามโนจิโลกเด็ดธรรมโนจะกุฎว่าใจตัวเล่นนั่นเดียวว่าไปเป็นสัตว์ดาวเวนันธรรมดีสันดุยที่เสกรู้มาผู้มโนจะลุกคอเลยไอ้อุตวาใจดอดาวเวนุปีติเลยพอมาเลยที่ดอดีกุฎิเลยอะไรคุณยี่ปีรอคุณยี่ดาวงามหกตุ่มหกเบาอเมริกันเลยเป็นเรื่องอะไรมาดูที่พอมันยี่ว่าผู้ ถ้าสมมติพี่พูดด้วยตัวที่พี่พูดด้วยเองอาบันเนี่ยจะดูเรื่องเลี้ยงลูกไหมบารีลูกเนี่ยดูจริงดูอายุลูกพอได้แต่มาอายุลูกไหมมันโน้ตจะพอมันโน้ตจะเลี้ยงลูกไหมเนาะถ้าบ่เห็นกูไม่ใช่ด่าบ่เห็นกูเชื่อใจจริงๆเองอาเลี้ยงลูกไหมบ่เห็นยี่ปีไหนดูที่มันบ่เอ็ดมันดูที่มันบ่เอ็ดอะไรอ่ะไอ้ชิลูกพอได้บ่เห็นเสียดิเชื่อใจอะไรเชื่อใจทำเสียน้าง่าเส้นเราไม่เอาไปสุดเลยแต่ย้อนหลังมันได้กันเลยเชื่อดีเลี้ยงเนี่ยนี
Bama ngalo suwe yuzeya Aneda amari bama mshiwa Tajam Tadu yogiru Saichau pa sura babi araha Saita nubatana dati patan Badari patan Saita nubatana dati patan Jau naile se babi Tanao ne jama Shibidama sajyadu Tadu yogi me alo nodi Nyendi ze, chandi ze, nandi ze, sandi ze, titi ze Tue jendi ze ma chitam chitam Nyendi ze li piyadu abhi No, jani de li piya dhuabhi, nani de li piya dhuabhi, sani de li piya dhuabhi, thiri de li piya dhuabhi, dwi jani de li piya dhuabhi, lo. Chanyan da da di piro, iwa madame, ma po yare bhogumya mocha madwe pichya vazi kongari. Yogi miya alo yine ka sa piro, bhyan jangya sanya kiwe, Kosei Napsha Chanda Javasi, Pangdu Luya Sanda Jewa Javasi. Arama Kanyama Bimi Ma, Ta Wamiyao Siya, Yopi Baume. Yehu Konamayin Yagwa Midadu Miya Subang Ne Dhamma Dabhenji. Ta, Dima Bimiyao Dwabi Po. Ero Dilo Dhamma Dabhenjiyo Ha, Sanu Miyama Dabhido Nene Yayama, Shempa Tema Re. Nyadwābhīn tādhanābhīyū sūrā sattalōngu Palo niyāma dōmyālē sūrā Phyāntērē niyāma rō tādhanābhīyū sūrā dēk dōmyāma rē Amangā tādhanābhīyū tēpē sūrā matījālūvā Tādhanābhīyū rā sūrā bālē, tādhanā sūrā bālē, pīyūrā bālē Tādhanā sūrā bōrāya sōmā Pīyūrā sūrā bōrā sōmā Adi Gokuriye Dhanama Yaudwaun Lopirao Dhanana Pyutadu Khoara. Tira Bhoda Soma Sura Niyama Akhu Hoja Nide. Lopan Dota Moha Konya Vipadana Deyaha Bhoda Ya Soma Asipaga. Bhoda Ka Tupaya Phyam Lepini Kupada Deyum Bhadami Phyriya Raha. Dhanana Le Pyutayong, Dila Le Saudidayong. Kono Le Vandade Dhammatha Bhavana Vada Yone. Vada yon dwende, Phyaphyam jingadam hopao. Tesan lebaan tibira manya punya yazi chinlo, Ti vipadana riyari na jan shi vwambira manya punya yazi chinlo, Yaswa Phyaka, Lebe nyere kara kapadatein parami chibira Phyaphyam shukera. Yaw Phyaphyam wo teke leza bira teke tanayi, Teke jitu sashin, Tilo teya vodi chimba bira tadana bhyuja sishin maare. Jāhu dīma lūpīyata khoṇayāshī mē sōyīn Pīyata nalōnāre mā zīrī vāng asū khoṇayā tēlētā vāng Mīmī māle bhyā tēvā Tūtā Mīmī mā bhyā tētā gētā lūnārīya nalōnā māle vē Akhū lūtīyā vārī tīyā sāngāni jīmā vītā tēpī sīchēne Pāvīlu lēsūrā tādhanā kvēmē jīnā jūnāyīn Mīmī mā tētā bhyā rīyā bāmā mātā Nalongnāma dēthāre, Nalongnāma bhyā dēkhanare, Do bodhā bādhā vanyarīrāle, Thībhādhā makkwe ao, Thakārāngmā suyna pīsīlībāne thaukvāmbīrā saucao me, Nāngarāngmā suynlebe teyāne jien saucao jāle me. Ero, Udhindīkhema, Dīmētā pūdhāre ma, Dūikholi zakā kūmūsura teyīkhāre, Phabhīrē bhukumya mami bāle me, Arali pyochimāde, bāle sura, Adwe ko nyan bhi nyan bhi nyan jima re koko sura.
มีมีมามาเป็นตัวมาบุจิบิโรเดงานาอยู่ได้เดอะไรก็ยังเป็นยาเนรเป็นปุจจาระตุ้มยาอามาจิบิโรเดงานาไม่อยู่ได้บุกูโกเรนมามาเดงานาอยู่ได้เดอะไรก็ลงมาไม่จิเดปุกูจาระกูโกเรนมาเราเดงานาไม่อยู่ได้บุจิสกาลีอะหูเบียดามีอารมณ์ว่าดีก็จิเดปุกูดีลูกดูโยชิบาร์เดแต่จังตุ้มยาอามาอุจิบิโรกูมามาเดงานาอยู่จิเจมาร์เด ตัวนี้บาดเจ็บมาถ้าจัดเลยมาเลเซียนั่นนั่นดูอินโดนีเซียนั่นนั่นดูอาบากาเดสนั่นนั่นดูที่นั่นนี่อารมณ์ฮะบาคเดสนั่นนั่นดูปะน้าเป็นอะไรที่นั่นดูที่นั่นนี่ฮะยามานั่นก็ตัวโบราณนั่นนี่ปะโบราณมันชิลวะโกงมาบ่าวปาวุลโกงมาเลยสุดอ่ะกูรู้เตียบอดีเจ็บบ้าเดี๋ยวสักหนึ่งเจ็บบ้าบิดอ่ะไม่ลงน้ำมาพยายามเดี๋ยวเลิกกูต้องไม่ลงแค่จ้า ตัวมีมีมาเป็นพยานเด็กเกจจ์จิโร่ตัวเรามาบาดีมามีชิวโอ้อเมริกาบัวบัวบาดาที่เหลือตัวเราไล่ไปเลยบ้ามากุมาที่มาที่รอบาดาข้าเนี่ยยาเด็กกับมุสลิมเนี่ยบอกยูยายูโร่บาดัวฮัลโหลโกงโกงเนี่ยจะมีมาดีโกงอะไรมาเลเซียอินโดนีเซียอาบากันเนี่ยแสดงมาชีเดบโบราบาดะโกงโกงบีโร่คุ้ยส่วนตัวชิมาโบราบาดาพิเศษเนี่ยว่าเด็กเกจจ์ เซนูเรียกว่าเรื่องฮะยังไงยาตาเรื่องกูพี่อาตาเรื่องเชี่ยวมิสิริแบบเชิดตัวที่มาอบเมียมาเรื่องงานอายุสิบเจ็ดมาเรื่องตุ้มยามาบีบาบีนางงามเส้นนางงามมาบีบาบีกูมีกูบาดาพี่มันสังเชียวจ้าวสังเชียวจ้าวว่าที่การอายุตั้งมีเรื่องไปบาดาเชียวลงมามิสิวานเลยที่การเอเสนาบาดาวมุสลิมเนี่ยบอกตัวเราอยู่ที่นี่พี่คุณนั่นเมียมาบีดีเลยเว้ยอินโดนีเซียเกิดอยู่ตามเมียมานิชาเชิดตัวเลยไหมเต็มเชียว ยี่จีสงอะไรไม่มีอันยูบาดันอันยูเจียมบาดันดูแลพวกกูดันแล้วแต่สิ่งเช่นมาเลยแต่ยี่จีต้องเชื่อกูที่สิ่งเช่นนี้แต่ยังกูรู้ตอนนั้นอยู่เดียวว่ามีสุราห์ยามาดีบีต้องเชื่อมาเดินอับเชื่อไปเลยแต่ยังเป็นเสียร้องยาจวนอาจจะกูรู้เว้ยเชื่อมาจากบ้านกูจะงับยึดดันยึดดันตรงเช่นเกออาโลตัวยาเดนเนี่ยรู้ดังเกเรจานาสาวดีเดียดีละว่ามีอะไรบ่าวนาเรื่องกู พระอรุณเจ้าในบรรสุดองค์มีอภิชาบาโซฮาลุนไลโซอิเดมีปุญญ์อาตัวเขยันวะหันโหดูอิเดมีปุญญ์เนวานาดาปิเสยโยโหดูอิมันปุญญ์บาเกน ตาบ้าตาดานังปาจิมายันนี่แดงอ่องยุโลยาโดอาโทยาโดจานาตีลาบาวนาปุโดมันนามยาโดตีโอนาตีโยคะเวโด กินเวียมันยันเนบันโตยาวยาวยาวเจ้าก้าวเมียโตอาเจ้าอาเจ้าบันดีเชื่อบาจีตาอาเชียนเปียอีลูรันยาโตตานากุโตซาอุดียาโต ตีลากุโตความยาโตภาวนากุโตอภูวากายาดมยาโกเจดูจีเซนเวมีเกเนภาเกนโตอาอาสาทายุยโกวาเสยาญาตกาเน ตาธนาเจ้าหนึ่งมีจีกบ้าเจ้าหนึ่งมีจียามามีจีโดโกอาซาทายุยโอเจ้าหนึ่งเอ็งเจ้าหนึ่งฉันเจ้าหนึ่งเยกุเจ้าหนึ่งยูเจ้าหนึ่ง ยัวเจ้าหนึ่งโตเจ้าหนึ่งตองเจ้าหนึ่ง
Bhongazo, Yogazo, Agadazo, Nabi Chauta, Yamanase, Abelibo, Lubo, Dongzedabo, Tinleja Gondo, Tukita, Tukita, Tadava Bondo A, Amya Amya, Pewe Ngava Goyi, Amya Yaja Yui, Chema Jadi, Chanda Jadi, Shibazi Dadi, Alom Yaja Damya, Amya Amya, Amya Yudha Mujya Bhagavan Lo, Tadu, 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 Alom Yaja Damya, Amya Amya, Amya Yudha Mujya Bhagavan Lo, Tadu, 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 Alom Yaja Damya, Amya Amya, Amya Yudha Mujya Bhagavan Lo, เนื้อสวาพยานดาธนารมย์ยีดีเนียดีดีตามาอเมรันในยองไล่ยองมาทูลินดาวบาสีโบอาโลวันดีโรสุดองปัตนาพิจามะไลสุวาโบราเมียสวาดาธนายาวันดีโตลินสีโต ต้องเข้าสู่ว่าโพธิ์มิยสวาดาธนายาวานิโตลินสีโตโพธิ์มิยสวาดาธนายาวานิโตลินสีโตโพธิ์มิยสวาดาธนา ยาวานิโตลินสีโตดา